เอาละ พ่อบ่ต้องอวยไป เดี๋ยวข้อยสิผ่อนเอาดอก ดังจะได้จับเนื้อในใจความทวนพุทธประโยคของตนสืบต่อไป ใจความว่า สามาตาฝ่ายว่ามารดาของลูกหญิงและลูกชาย เมื่อสมความมุ่งหมาย ลูกหญิงและลูกชายต่างก็มีครอบครัวดีแล้ว แต่ไม่แคล้วที่จะเป็นห่วง เพราะสมบัติทั้งปวงยังไม่แบ่งให้ใคร เอกทิวสัง อยู่มา ณ วันหนึ่ง ผู้เป็นมารดาจึงอยากจะสั่งสอนให้รู้จักการวางตัว ลูกหญิงลูกชายของตนเอง ได้สามีครอบครัวดีแล้ว จึงพูดขึ้นไปว่า เมธิยะภาวดีเอ้ย แม่นอยู่ไสน้อหล่า มานี่จักคราวแหน่ แม่มีเรื่องสิปากเว้า บุตตาเจ้ามันอยู่ไส มานี่จักคราวแหน่ ภาวดีเมธิยะเอ้ย สาภาวดีฝ่ายว่าภาวดีฟังวจีมารดาสั่งสอนให้รู้คุณอย่าทำวุ่นในภายหลัง เรื่องคุณนางไม่สนใจอยากจะได้แต่มรดก จึงหยิบยกกล่าวไขกับผู้เป็นมารดาของตนสืบต่อไปว่า อีแม่เอ้ย ภาวดีน้อยมีผัวซ้อนนอนนำแล้วเด้อแม่ ส่วนว่าอ้ายเมธิยาก็มีพี่นางมาร่วมเฮือนเฮาแล้ว อันอย่าเว้าถอดเรื่องคุณลูกคุณนางนะ เว้าเมืองมูลมั่งสังขยานี่เปียงแม่ ยามใดเจ้าสิจั่งปัน ยามใดเจ้าจั่งสิแบ่งก็เด้อดีแม่ ภาษาหัวก็ได้ผัวซื่อๆ ก็สิมาถามเอามูล ตั้งแต่กูได้ฮอดลูก กูยังบ่ถาม โอ้ย อย่าอวดหลายเถาะ เห็นมาลูกสองแล้วก็ได้ ติงเข่งขึ้น บ่เฮ็ดอิหยัง ถามเอาแต่ไฮ่แต่นาแต่มูลแต่มั่ง สร้างแปลงบ่เป็น อ้ายกูเขาถากเขาถัง เขาบ่เคยเห็นมาถามเอาเลย ฝ้ายผูกแขนก็บ่คันได้แก้ออก บ่คันได้เกาจ้อย จักสิเฮ็ดไปเฮ็ดหยัง อีกประการหนึ่ง แม่ว่าอยากเฮ็ดบุญหาพ่อของเจ้า คันบ่ผัดบ่รอ ย้านบ่ได้แก่ข้าวหาเฒ่าพ่อผู้ตายก็ฟ้องกัน แม่เลยว่า อยากปรึกษาหารือลูกเต้าแหน่จักหน่อยซั้นดอก แม่เอ้ย คันสิปรึกษาเรื่องใดเจ้าก็เว้าออกมาโลด ความในอกในใจของเจ้านั่นน่ะแม่ เอา คันจั่งซั้นก็ฟังเบิ่ง แม่สิเว้าสู่ฟังเด้อหล่าเด้อ บัดนี้ ดูราเมธิเจ้า ราชาเขาผู้ล้อมนางฟังอดีตนิทานของกวีที่ฝากไป บทนั้นนานดอกไม้ โลกวุ่นวายอยู่ทุกมื้อนี้ ก็ย้อนเรื่องดอกมูลมัง เทศน์มื้อนี้เทศน์เรื่องอกหัก ได้กินหนัง ผู้ที่สั่งกินกระดูกกินทั้งเดียว พวกพอใจเอาให้ ถ้าคิดไป คันคิดถูก ผู้ที่สั่งกินลูกเดียวกลืนกลางดอกขาด จานของเขตมันเก่งข้อ โยคนเหตุมาขยาย เจ้าหัวหลานจานประจวบนอนาบุญกูบรรยาย รับหน้าที่แทนมันดาไทย อันคุณพ่อ คุณพ่อเสื้อขาวนี่ไหม อีพ่อ อวยตู้ลำโพงหน้ามาหาผมอีกจักหน่อยเนี่ย อวยหน้ามันมา พ่อครับ พ่อ ขอบคุณครับ ไปโพด บ่ได้ยินเสียงเจ้าของมันป่วง แมวสองตัว พวมห่วงกลาง เอาข้าลมนวก เจ้าหัวหลาน ย่านประจวบนอนาบุญ รับหน้าที่มันดา ทุกข์และทนเทียบตายเมียนละ ลูกสาวจำมันดาให้ เอาบุญเมืองนออกแดง แม่ใหญ่โอ้ย บ่กะเว้าแข็งแข็ง ยากกว่าความน้อยยากได้ ไม้ยุ้งกะบ่ปาน บ้านกะยังเป็นบ้าน ผิดกับพาน ยังคอยาว ข่าวยังข่าว แก่นสิง หอกหนาบ่ทันตัว ครูเป็นครูแรงเป็นแรง หัวเข่งเข่งบ่เป็นค่า อันนาทีกันบิดา อีกมารดายังบ่ห่าง ผู้ใดสร้างกันแบ่งปัน ภาวดี โอ้ย สมปอจันกะจังจัน อย่าฟ้าวมันดอกหอม สมอาการเจ้าของเอง อย่าสติตัวไปเกินไข ความในใจเก็บเอาไว้ อยู่ทางในมันจังเมียนลา นางเอ้ย พันว่าหมื่นขี้ดินเกวียน ก่อนกูตกหยาดย่อย มันเกินบ้านดอกเฮ็ด โอ้ นะ ลานางเอ้ย ขี้เป็นขี้น้องเป็นน้อง ฟังแม่ก่อนอย่าดันหลาย เจ้ารู้จักแล้วบ่ คำสอนพ่อแม่บอกเตือนไว้ ข้อหนึ่งนั้น ให้พวกเจ้าเพียรตอบสนอง อันเจตุบิดา อีกกับทางมารดา อย่าด่าไปอันใดชั่ว ข้อสองนั้นให้เจ้าพากันสร้าง ซอยสองเกือตายจะได้บุญ ข้อที่สาม ให้ดำรงวงศ์ตระกูล อย่าให้ใครเหยียบย่ำ เติมซ้ำเติมทาง ข้อสี่นั้น ทรัพย์สมบัติเพิ่นให้ไว้ อย่าซื้อจ่ายขายกินเด้อดังโดน ทรัพย์ในดินสินในเฮือนให้มันเพียรเก็บเมียน ข้อห้านั้น ยามเปิ้นเพียรคืนควงนะ มรณะคืนบ้านเก่า ให้พวกลูกเต้าทำบุญสร้างดอกเต็มหา หาเงินเพิ่นปันให้ หาบุญมาเพิ่นปันเบ่ง เพิ่นให้ซื่อๆ เด้ออีนางเอ้ย เพิ่นบ่ทวงพอแดง ให้เสียคำที่เมียว่าจำคำใส่มันโน เดิมนาน จั่งซั้นล่ะนางเอ้ย อันแม่เว้าแล้วคำหนึ่งก็เสียแม่จักคำแน่ คันสิให้ยามใดแม่ก็ถึงเวลาแม่ก็สิให้ดอกนาง อีแม่เอ้ย เรื่องมนต์มั่งบ่ทันแล้ว อย่าสะจ่าไปแนวใหม่ ให้เห็นใจผู้อยากได้สิเอาให้ ย่านเจ้าตายสมบัติเฒ่าอันนี้ เอาล่ะ ให้แล้ว ภาวดี ปันแล้ว แล้วก็แล้วตัว ภาวดีเอ้ย มันก็แม่นอยู่ดอก อ้ายสิเว้าสั้นๆ สู่ฟังเด้อ เอาเว้ามาเบิ่ง เพิ่นว่าคุณพ่อแม่นั้นนะ ก้ำเกิ่งธรณี นั่น แม่นสิหาแนวซ่าเกิ่งหยังบ่มีไว้ บ่มีได้ ลูกผู้ชายเพิ่นว่าให้อยู่สร้างเฮือนเหย้าก่อหลัง ให้พ่อแม่ได้อยู่ยั่งได้เพิ่งได้กินดี ลูกผู้ชายหากมีต่อคุณเหลือล้น เป็นผู้ชายสิ่งสำคัญ เห็นบ่นี่ เจ้านาคเพิ่นบวชในทางพระพุทธศาสนากำลังโกนนาคอยู่นี่ นี่เฮ็ดตามทำนองคองธรรม ถือว่าเป็นผู้ที่กตัญญู ฮู้จักบุญจักคุณพ่อกับแม่ ส่วนตัวเป็นผู้หญิงเป็นจั่งซี้เด้ออีหล่าเอ้ย แม่นหยัง ให้อยู่เฮือนอยู่ซานปรนนิบัติพ่อปรนนิบัติแม่ ต่ำหูกทอฝ้ายนึ่งข้าวเป่าไฟนี่เพิ่นว่าลูกผู้หญิง บ่แม่นว่ามาเถียงเอามูลเด้ เอ้า ลูกผู้ชายก็เฮ็ดได้ดอก คันอยากสิเฮ็ดนั่นน่ะ จะมีตั้งแต่เอาเปรียบกันหลายเถาะ เอา แม่เอ้ย ลูกเต้านี่ เจ้าสิเอาจั่งใดลูกก็บ่ว่าแนวใดดอก แต่ว่าภาวดีก็อย่าไปซ่ามันเถาะแม่ เจ้าก็ฮู้นิสัยมัน เอาจั่งซี้ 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 ให้เจ้านั่นวางแผนโลดแม่ เอาตามใจเจ้าซุแนวเด้อแม่เด้อ อ้าว ลูกเอ้ย ฟังแม่เว้าซะก่อน แม่บอกแล้วก็ยังบ่แล้วคือเก่า เมธยาเอ้ย ในฐานะที่ว่าเจ้าเป็นลูกผู้ชาย ผู้ชายคนเดียวในเฮือนนี้ เจ้าก็สอนน้องซอยแม่จักบาดดู คันมันบ่เอาก็แล้วไป แล้วแต่ปอดมัน แม่ครับ ว่างหั้นผมก็สอนเรียบร้อยแล้ว อ๋อ บัดนี้จะให้เจ้าวางแผนว่า ลูกสองคนสิตามใจเจ้า เจ้าสิเอาจั่งใด เอานำเจ้าเบิดซะเด้แม่ โอ้ ครับ เอา คันจั่งซั้นแม่เข้าใจเจตนาของลูกของเต้า ในฐานะที่ว่าปีนี้พวกหมู่เจ้าก็พากันเอาผัวเอาเมียใหม่มา แม่ก็บ่คันเห็นนำเวียกนำงาน บ่คันฮู้จักนี่ ฮู้จักนิสัยใจคอของลูกของเต้าเลย ก็คือหมายความว่าลูกชายกับลูกสาวแม่ก็ฮู้จักนิสัยอยู่ดอก แต่ว่าลูกไพร่กับลูกเขย แม่บ่คันฮู้จักเขา แม่ก็เลยอยากให้พวกเจ้า ให้เฮ็ดเวียกให้แม่เห็นซะก่อนแหน่ นำเวียกนำงานให้เห็นก่อนแหน่ สิกุ้มสิหุ้มมูลแม่ได้บ่ โอ้ ให้ดูแลเฮือนซานบ้านซองมูลมังสังขยา เฮ็ดกินนี่ เฮ็ดซอยกัน ผู้ใดเฮ็ดดีนี่ จั่งสิได้แม่นบ่แม่ จั่งซั้นล่ะ คือจั่งซี้ ปีนี้ให้พวกเจ้าเฮ็ดเวียกเฮ็ดงาน ให้แม่เห็นผลงานก่อน คันผู้ใดเฮ็ดดีก็สิได้ดี แม่ก็สิให้ตามส่วนที่ผู้ใดเฮ็ดดี คันผู้ใดเฮ็ดบ่ดี สินขาดสาดเหี้ยนก็บ่ให้ เข้าใจความหมายที่แม่เว้าบ่ เข้าใจบ่อีหล่า ตัว อย่าหาเรื่องเดือดร้อนให้ครอบครัวเดียวกัน อย่าหาเรื่องปรักปรำกัน เฮ็ดขี้ตำ นั่นแหละ เฮ็ดขี้ตำคลอง ได้ยินบ่ อ้าว ได้ยินอยู่ดอก ผู้ใดสิบ่ได้ยิน มีหูอยู่ก็ได้ เออ ซั่นสิเอาบ่บัดนี้ ก็อีแม่เว้าน่ะ เอาก็สิเอาซั่นตั๊วเนาะ คันเอา เว้าปานนี้ เว้าวับวับวับปานนี้ เถียงวับวับแวบแวบปานนี้ก็ยังบ่ให้อยู่ จะแม่นหน้าด้านหลาย แม่ข่อยนี่ก็ได้ นี่ ไปหาว่าให้ผู้เฒ่า เอาจั่งซี้ซะแม่ เจ้าก็มีบุญมีงาน เจ้าก็ไปร่วมบุญ เอาบุญนำเพิ่นซะ ผมสิแบ่งงานแบ่งเวียกกับน้องดอกแม่ พาเอ้ย ว่าจั่งใด อีแม่ลาวก็ไปเฮ็ดบุญแล้ว จ้า บัดนี้เฮาสองคนตกลงกันอีหล่า ตกลงว่าจั่งใด งานไฮ่งานสวนนี่ อ้ายกับพี่นางสิออกไปก่อนยามมื้อเช้าเด้อ เออ โตนั่นต้องนึ่งข้าวนึ่งน้ำ เฮ็ดอยู่เฮ็ดกินให้อีแม่เรียบร้อยแล้ว แต่งอยู่แต่งกินให้ลาวเรียบร้อย โตก็ไปส่งข้าวอ้ายอีกเด้บัดนี้ เอา สมาสิยากข่อยอีกแท้ เอาหน้าที่ผู้หญิงนึ่งข้าวเป่าไฟ อ้ายยังว่าอยู่นั่นเด้ อันพี่นางมันบ่สิเฮ็ดเวียกงานสรรสร้างหยังติ มันคือบ่ห่อไปนำแล้วนี่ พี่นางนั่นน่ะ เอาห่อจั่งใด ฟ้าวไปพร้อมกัน ย้านผีหลอก อ้ายไปเดิกเด้ ไปนา โอ้ย เนาะ เขาเอิ้นว่าคนย้านเมีย คนขาดเมียบ่ได้ตัวนี้ เป็นแนวนี้นั่น เอาก็ธรรมดาล่ะ เอาจั่งซั่นบ่ พอปานกับพ่อใหญ่วิช่วยเอาโลด ย้านเมียนี่ก็ได้ เอาจั่งซั่นเนาะล่ะเนาะ เออ เอาจั่งซั่นล่ะ เขาบ่ได้ว่าจั่งใดดอกพี่ นี่ฮะ นี่นะ ในตอนนี้นะ ฟังบทสามสงครามมูลสิวุ่นใหญ่ ลูกสิตกดอกแก้ไผ โอ้ย นางสิตกดอกแก้ไผ ระวังน้องและอ้าย บัดปูนไม้จั่งเบิ่งกันเนาะละโยมนะ เจ้าหัวหลานผู้เอ๋ย ร้องรับหน้าที่มีที่ยา เทศน์ไปตามหลักธรรมะ ที่พ่อทองเพิ่นแปลงปันนะ เจ้าหัวหลานผู้เป็นอ้าย ก็หมายใจอย่างเต็มที่ ว่าสิทำดอกความดี แข่งน้องสาวให้ได้ บัดเอาแท้สิส่ำใดน้อละโยมนะ บางทีความดอกนึกไว้ อาจสิเปดอกภายหลัง เดี๋ยวนี้ยังบ่ทันเกม เพราะเรื่องราวบ่ทันม่วนนะ สวนปลูกหญ้าผักอ่างหญ้า นาดำไว้เก็บเกี่ยว ปลูกข้าวเหนียวข้าวเจ้า ตามแต่ใจผู้สิสร้าง กฎหมายฟ้องแม่นบ่มี มีที่ยาผู้เป็นพี่ มีเมียพางดอกสัตว์สิน ลิ้นบ่เคยสอพ้อง ก่อกรรมด้วยคำตาน หวานเป็นหวาน ส้มเป็นส้มนะ ลมมุสาบ่เคยล่วง เวียกการจิตดอกทั้งปวงนะ เฮ็ดไปตามเนาะหน้าที่ บ่มีเว้นดอกว่างวัน แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่อย่างเต็มยันแม่ยายเอ้ย ขยันทำกิจการเวียกงานกว่าคำเว้า แต่ทั้งเขาผู้เป็นน้องสองผัวเมียเหียบ่สม แต่ทั้งแม่ตกหลุมในคำสับซ้อน้องกับผัวซ้อนดอกแห่งเขา เนื่องจากเขาเก่งแต่เว้า หากบ่เก่งภารกิจแม่ใหญ่เอ้ย ผู้หนึ่งแนวงูพิษ ผู้หนึ่งแนวดอกน้ำหมู เล็งขยันดอกดุดนา มาเลยเอาไปฟ้องนายเจ้าของว่าหมู่ซัว มัวแต่เกียดแล้วคร้าน มาฟ้องแก่เจ้านายนะ เมธิยาผู้เป็นอ้าย ตกลงฝ่ายดอกเป็นหมู ภาวดีดอกเป็นหมา ได้เห่าหอนขยันซ้ำ คำนี้อุปมาให้ แสนจนใจผู้สัตย์ซื่อ คือโบราณเปิ้นกล่าวอ้าง แถลงไว้ดอกเอ้ยไข ว่าทำดีได้ดีมีที่ไหน คนทำชั่วได้ดีมีถมไป ดีอยู่ไหนชั่วอยู่นั่นคู่กันมา โอ้ย โอ้ย นา เอาผู้ทำดีต้องแทบแย่ปานดนแสดอกไซลัง นะ แม่ผู้เที่ยงคือตาช่าง กันเลยเกิดดอกเอ็นเอียง เห็นน้องสาวเป็นคนดีกว่าพี่ชายตั้งหลายเท่า สิสู้เขาได้หรือไม่ คอยฟังไปบัดแจ่มแจ้ง เต็มตำไรดอกเบิ่งแล้ว เกี่ยวฟันกะเล่าไม้นะ สร้างความดีมันยากหาย โอ้ย อันความชั่วดอกแซงคิว คิวเท่าใดบ่ยอมทัน แล่นบ่หันดอกคือน้องนะ โอ้ย แล่นบ่ทันคือน้อง ท้องแปดต้มก็เลยเน่า เปือเอาสีบ่ออง แม่นทั้งในสิเป็นท้อง แต่ต้มแปดเปื้อนเขียนแล้ว อ่านบ่เป็นนะ ลงลายเซ็นด้วยมือซ้าย อายเสียดายบาดพลาดท่า แม่เพิ่นฮักแต่ลูกหลา สวดข้าแขน อังมานุ โอ้ย นะ โอ้ย น้อง น้อง เมื่อนายเมธิยะบ่นแล้ว ก็ได้แต่นั่งอ่อนอกอ่อนใจอยู่ ก็มีนักกาละครั้งนั้น บัดนี้ นี่ละน้อโยมน้อย ละวางสองดวงตา สิญาติเยียงดอกบุญการ ผู้สำคัญกำลังตาย ผู้เฮ็ดดีกำลังเย็นนะ ไผสิโดนเจอแส ความยินกันดอกมันบ่ เดี๋ยวนี้เรียนซอ พ่อพระบดีผู้น้องกำลังเข้าว่าสู่สายนะ ใส่ลวดลายและลูกไม้ เอาใจแม่ให้ไหลหลวงนะ เพื่อประสงค์ของคุณแต่ผู้เดียวได้เที่ยวไว้นะ ไม้บ่เพียทำในยวง บ่งบอกเพียวมีเหตุภาพ เพื่อให้แม่ดอกมันดา ลงคาลมทุกๆ ด้านงานสร้าง บ่หวังหยังนะ เอาแต่นั่งอยู่ใกล้เอาใจแม่มันดาตวน เวียกบ่สนงานบ่เฮ็ด พูดจาปะลมลมนะ ยามมันดาดอกหิวข้าว กะยกพามาป้อนแม่ มันดากินแล้วกะย่อง ยามฮ้อนได้พัดนะ แม่ใหญ่เอ้ย แต่มื้อนั้นฮอดมื้อนี้นะ แม่กะเชื่อดอกตามใจ แนวใดๆ กะเว้นมืดมอดมา นอจนมุมลงขาลมลูกสาวลา ภาวดีเบิดทุกสิ่ง แต่ส่วนลึกของความจริง ผู้เป็นแม่เพิ่นบ่ฮู้ กะเลยย่องได้ยกย่องนะ ไผเป็นไผว่าเป็นอ้อ แม่บ่ทราบคงไป ใส่คำตัวคำอยู่ แต่อย่างเดียวกะพอแล้วนะ ไผสิตีกะตามแล้ว ขอมันดาเจ้าจงเชื่อ ทำเนื้อน้องใจเชื่อ เพื่อได้มวลมาคงไว้ภายหน้า จังสิสร้างแล้วละน้องนะ ว่าดีน้อย โอ้ย แน่ เทศน์จนมาดอกคอแห้ง กะทิงแดงกะบ่โพ ทั้งลีโพกะบ่ห้อย ใบลอยนำเจ้าภาพกะบ่มี กำลังจบบ่ได้ โอ้ย ผู้ลางคนก็หาแลก คันบ่มีแลกก็มาแลกนำพระร้อยละยี่พุ้นน่ะ คันแลกไปแลกพุ้น คันสิแถมมาแถมพี้แม่นยาย ยายเอ้ย ผัดตั้งแต่ข้อยกับอ้ายเมย์กับอีแม่ได้ตกลงปลงใจกัน ว่าผู้ใดเฮ็ดดีผู้นั้นได้ ผู้ใดเฮ็ดร้ายผู้นั้นหนี พะนะแม่ยาย บัดที่นี่อ้ายกับพี่นางน่ะก็เป็นคนมาน ตั้งชื่อมันว่าบักอาชาซะดอกแม่ยาย หาเม็ดร้อยซะได้ยาย พี่อาชาผัวฉันน่ะแม่ยาย โอ้ย ว่าแต่ว่าส่ำนั้นน่ะแม่ยายเอ้ย ก็บอกว่าเฒ่าเอ้ยเฒ่า พี่อาชาไปเฮ็ดแบกไม้แง่ขอนซอยกันเด้อ ซอยอ้ายกับพี่นางเด้อ สวยๆ มา ข้อยก็สิไปส่งเขาซั่นตั๊วเนาะแม่ยาย พอแต่ว่าส่ำนั้นยายเอ้ย ข้อยย่างมาทางพี้ละแม่ยาย ย่างมาทางคุ้มวัดคุ้มโรงเรียนพี้ละ อันเสียงจั่งใด เสียงจั่งใดมาเสียงดีคักเสียงดีแน่แท้ ได้มาพบคนงามซื่อสาวแด่ พะนะแม่ยาย ป๊าด เขามีงานหยังน้อ ซั่นดอกแม่ยาย บัดใดแท้เขามีสองงานแม่ยาย เสร็จกูละซั่นตั๊ว ใช้งานนั่น 20 บาท ก็มาใช้งานนี่ 20 บาท ได้สองต่อซั่นตั๊วเนาะแม่ยาย สิไปใช้หยังหลายแท้ ภาษางานซื่อๆ แม่นบ่แม่ยาย พอแต่ว่าส่ำนั้น ทางพุ้นฉันก็ได้ลาบงัวขัวไก่ มาทางพี้ฉันก็ได้ลาบงัวขัวไก่ สองต่อซั่นเด้แม่ยาย ฉันก็เลยว่าสิเอาไปฝากผัวข้อย ผัวข้อยกับพี่นางกับอ้ายข้อยซั่นเด้ยาย พอแต่ว่าส่ำนั้น ฉันออกจากบ้านไปแม่ยายเอ้ย เทศกาลสงกรานต์พอดีแม่ยาย เขาก็สาดน้ำใส่ฉัน ฉันก็บอกว่า อย่าสาดลูกหลาน อย่าสาด อันแม่สิเอาข้าวไปส่งเพิ่นอยู่ท่งไฮ่ท่งนา อย่าสาดกับข้าว คันบ่นาทางนี้ก็บ่มีผู้ใดสาดฉันแม่ยาย พอแต่ว่าส่ำนั้น ฉันเหลียวเข้าไปตะแค ตะแคหยัง คนอีหยัง คนอีหยังมาคือบักอาชาผัวฉันแท้ นั่งอยู่ตะแคซั่นดอกแม่ยาย เอ้า บักอาชามันอยู่กับไผ ข้อยก็เลยว่าจั่งซี้ซั่นดอกแม่ยาย โอ้ย หากินคนเอ้ย บัดใดแท้มันมาเล่นสงกรานต์นำเขาอยู่พี้แม่ยาย ป๊าด ข้อยเหลียวเบิ่งอีหนึ่ง ปัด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  นุ่งกะนุ่งสั้นๆ แขนกะแขน ขาสั้นแม่ยาย ป๊าด นมกะบักใหญ่ตุ้มๆ บัดนี้ ป๊าด จั่งใดมาเกี่ยวมาฟันผัวฉันจั่งซี้ซั่นดอก ข้อยก็เลยฟ้าวเข้าไปซั่นดอกแม่ยาย ข้อยโป่งแม่มันแม่นแหละ ลาบงัวขัวไก่สิได้สิแตกหรือบ่สิแตกก็แล้วแต่แม่มันเด้อ อ้ายกับพี่นาง ข้อยเลยว่าจั่งซี้ซั่นดอก ผัวกูอยู่พี้ ก็เลยว่าจั่งซี้ซั่นดอกแม่ยาย พอแต่ว่าส่ำนั้น ฉันไปหยุมหัวมัน ฉันก็ซี้หน้ามันเลย หนู เธอ รู้ไหม อันนี้ผัวพี่นะน้อง ผัวพี่นะน้อง ข้อยว่าจั่งซี้ซั่นดอกแม่ยาย มันลุกขึ้นอีกมาหนึ่งตึงตังซี้หน้าฉัน ยายเอ้ย คันว่าผัวเธอนั่น ทำไมไม่เอาป้ายเขียนคอไว้ว่าผัวฉันนะ ผัวฉันนะ พะนะแม่ใหญ่ อะปาดโธ่ อีห่ามึงเอ้ย มึงสมาผิดธาตุกับกูแท้ ก็ว่าจั่งซี้ซะดอกแม่ใหญ่ พอแต่ว่าส่ำนั้นมันก็เมา ฉันก็เมา ต่างคนต่างเมา โยมหัวกันลงนั่นแม่ใหญ่ ตีกันลงหั่น บัดทีนี้ฉันก็ว่าสิไปเอาไม้พายแม่ใหญ่ ผัวฉันก็นึกว่าตั้งแต่มันสิเอาไม้พายมาตีมันหรือจั่งใดบุ พอแต่ว่าส่ำนั้นมันก็หยุมหัวข่อยลงนั่นแม่ใหญ่ ผัวฉันตีบักอาซา มันดีดมาใส่ฉันแม่ใหญ่ ตีฉันลงนั่นเทิงตีเทิงย่องกับอีห่านั่นย่องซอยกันแม่ใหญ่ ผู้ลางคนเขาก็บ่เบิ่งฉันดอก บ่เบิ่งจั่งใดว่าซั่นติ อันแม่ใหญ่สะคอนนั่นก็เอาเลย เอาเลย เอาเลย พะนะแม่ใหญ่ เอ้ย อย่าให้เป็นผัวเธอเด้อสะคอน ก็เลยว่าจั่งซี้ อย่าให้ถือพ่อใหญ่มีช่วยเด้อ ก็เลยว่าจั่งซี้ พอแต่ว่าส่ำนั้นยายเอ้ย ข่อยก็ฟ้าวขี่รถไฟฟ้ามาอีหล่ออีลอง อีหล่ออีลองมาทางพี้ละแม่ใหญ่ คุ้มวัดพี้ละ เห็นตั้งแต่ผัวฉันบักอาซาแล่นนำฉันเสียเด้ยาย แล่นนำก้นว่า พาเอ้ย พา พะนะ เอาแม่นหยัง มึงสิมาตีกูอีกติ มึงบ่หนำใจติบักอาซา ข่อยเลยว่าจั่งซี้ซะดอกยาย พอแต่ส่ำนั้นมันก็ว่า พาเอ้ย อ้ายก็ฮักโต โตก็ฮักอ้าย ตีส่ำนี้ก็บ่เป็นหยังดอกนาง ส่ำใดเฮาก็บ่หนีกันไปม่อมได้ดอก เอาจั่งซี้ซะ เอาคำอ้ายตีนี่เปียงไปบอกอีแม่ ว่าอ้ายกับพี่นางอยู่ท่งไฮ่ท่งนาเป็นคนตีโตเด้อพาเด้อ ยายเอ้ย บัดใดแท้ผัวฉันมันก็มีหัวอยู่บักอาซา บัดใดแท้นะเขาตีฮักตีแพงฉัน บัดใดยาย บัดใดแท้บักอาซาผัวฉันน่ะเขาตีฮักตีแพงฉันเด้ยาย คันผู้ใดถืกผัวตีน่ะขอบคุณฉันแข่งเขาโลดเด้อยายเด้อ เขาตีฮักตีแพงเจ้าของเด้แม่ใหญ่ พอแต่ว่าส่ำนั้นยายเอ้ย ข่อยสิไปบอกอีแม่ ว่าอ้ายกับพี่นางเป็นคนตีฉันอยู่ท่งไฮ่ท่งนาพู้นน่ะแม่ใหญ่ พอแต่ว่ามาฮอดแล้วสิอยู่บ้านบ่น้อ บัดนี้เนาะอีแม่เนาะ ก็สิฮ้องใส่จักบาดจักคาวเบิ่งกันนะ แม่เอ้ย ออกมาเอาพาแหน่แม่ แล้วก็กระดัดกระดอน ได้ยินว่าพระสิมาเทศน์ตอนเพลแล้ว พอไปฮอดแล้ว เพราะว่ามาเทศน์ตอนเช้า ก็ได้ขึ้นมาเอาของใหม่อยู่นี่ ว่าสิไปฟังเทศน์นำหมู่ กูสิได้ไปบ่ล่ะวัน ช่วยหนูด้วย ช่วยหนูด้วยแม่ เขาตีหนูนะแม่ เอา พา มึงไปเฮ็ดอีหยังจั่งฮ้องจั่งโฮ มึงซะบ่อยาก ตั้งแต่อ้ายกับพี่นางเล่นโบกเล่นไพ่เล่นไฮโลอยู่กลางท่งกลางทาง โอ้ย หลวงพ่อเพิ่นเทศน์ว่า ผู้ใดบ่มีบุญบ่ได้ฟังเทศน์ก็สิแม่นกูนี่เด้อบาดนี้ พาไปเห็นแล้วแม่เอ้ย พาก็ไปบอกว่า ไอ้มี เซาถอน เจ้าสิมาเล่นโบกเล่นไพ่ไฮโลจั่งซี้ได้จั่งใด อีแม่บอกเจ้ามาหยัง อีแม่บอกเจ้ามาเฮ็ดไฮ่เฮ็ดนาแข่งกันบ่แม่นบ่ เจ้ามาเฮ็ดพอส่ำนี้น่ะ ข้อยสิฟ้าวกลับไปบอกอีแม่เด้ พอแต่ว่าส่ำนั้นแม่เอ้ย ลาวก็ลุกขึ้นเอียมาดึงตึงตังเคียดให้พาเลยจั่งใดบุ โยมหัวพาลงกลางแผงไฮโลกะเทิงพี่นางตีซอยกัน เขาตีหนูนะแม่ เขาตีหนูนะแม่ บ่ตายซะเนาะ บ่สร้างเวียกสร้างงานอิหยังให้ไปเฮ็ดเวียก ก็ไปฆ่าไปแกล้งกัน บัดนี้ มารดาเจ้า ได้ฟังความลูกสาวเก่า พอได้รู้ทันเรื่องราว จนว่าหมดตลอดสิ้น โลกใช้ตนนิดบอนดี หันมันเป็นดอกจังสิ บ่ต้องแหวงอีหยังเลย ให้ลูกเขยกับลูกสาว ทุกสิ่งอันสิใคร่บาง บัดว่าความมันอ้าง สิหาทางเงินสัวตลอด เมียกับผัวหวังทำดีสักใส่ บัดทีแท้ดอกซ้ำยัง วอดว่าสัง มันคาย พออยากตายให้แห้งแก่ ความมันบอกกับแม่ว่าสิเฮ็ดให้ส้มดอกยำต้มให้เปื่อย มาดอกกิ่งแล้วสมาอย่าเกินหากันมากิน เล่นของมันมุสา หาบ่กิน ให้มันแล้วนะ บ่ใครหยังมันแล้ว แนวคนเก๋ๆ เว้าบ่คล่อง แม่นเอาม่วนให้มันคม กะสำเกติกถิ่มดอกลงน้ำ มีหน้าที่ แม่รู้แล้วละบัดนี้ คนที่เฮ็ดบ่สมควร เจ้าหลานจานประจวบ รับหน้าที่ตุลุนี้เพศบรรดานั้นนะ หันมาจาลูกสาวลา โดยวาจาที่หวานอ่อน มีกิลูเลนอน มากี่ใช้เจ้าขี้ลาย บ่สมเว้าอวดกะจืม เริ่มตั้งแต่มื้อนี้ แม่สิขอมอบมรดก เป็นของนกภาวดี ทุกสิ่งอันสิยอมวลละ ส่วนพี่ชายเจ้านั้นมี เห็นสนไม่เห็นเงียน สิไล่หนีออกจากเฮือน พอมันเฮ็ดนอกลูก พอมันนั่นเฮ็ดบ่ดี ให้จัดทำหน้าที่เลี้ยงนี้ อย่าวางป่าเด็ด อีกให้นาดอกเงินฟันกันให้ส่วนดอกทั้งเราเอาให้นางจนเบิดเจียง ให้มาเถียงมีสีดา มีความหอมชีวิตในกาย ให้แก่ลูกผู้น้อยเป็นคนมี แม่นจี้เผาลาน้องยาย เดินนา ภาวดีเอ้ย ตามที่แม่บอกเว้าแล้วว่าให้เฮ็ดเวียกเฮ็ดงานแข่งกัน บ่ให้เฮ็ดนอกลู่นอกทาง บ่ให้เฮ็ดผิดเฮ็ดขีดผิดข้อง พี่ชายเจ้ามันเป็นคนบ่ฟังความ คันมันเป็นคือจั่งเจ้าว่าอีหลี แสดงว่ามันบ่เฮ็ด มันเฮ็ดบ่ถูกบ่ต้อง ต่อแต่นี้เป็นต้นไป ที่ไฮ่ที่นาที่ฮั้วที่สวนที่เฮือนที่ซาน แม่สิขอมอบให้วัดภาวดีกับลูกเขยแม่ เป็นผู้เบิ่งผู้ดูผู้แล มันมานี่ละ ก็สิจัดการมันให้เบิ่ง มันเป็นจั่งบ่ฟังความแท้ มาย้อนกล่าวถึงนายเมธิยะแม่ใหญ่คอง ให้น้องมาส่งข้าวจนว่าบ่ายแล้ว ปกติมันมาแต่ 5 โมงครึ่งแม่ใหญ่ อันนี้บ่ายบ่ทันมา แม่นเป็นหยังน้อ สินำไปในบ้านเบิ่งกะนา พอแต่มาฮอดเคิ่งบ้านแม่ใหญ่บ้านโนนคูน ซาว่าผัวมันตีว่าซั่นว่า กองข้าวเหียซาเหียซาย จักว่าแนวใดของมัน แม่ใหญ่ตีกันแล้วก็ดีกัน ตีกันแล้วก็ดีกัน จักมันเป็นแนวใดน้องสาวก็ได้ นี่บ่น้อเพิ่นว่าคู่เวรคู่กรรมไหม คันมาฮอดบ้านแล้วจั่งซี้ ว่าแม่นไปทางใดก็เห็นเกือบเฮียงกันล่องซองอยู่ เอ้า อีแม่ก็อยู่ ต้นน่ะสิเอิ้นใส่มันก็นา ภาวดี อีแม่ แม่นพากันเฮ็ดหยังมาปิดประตูล่องซองอยู่แถวบัดเนี่ย สิตายติ มันก็บ่เข้ามาในในซะก่อนจั่งเอิ้น เอ้า แม่นหยังเนาะบัดนี้ คือบ่เนาะยาย เอาแม่ เปิดประตูแหน่เปียง เฮ็ดจั่งใดนอนติเดี๋ยวนี้ บ่มีมือบ่มีตีนติ คือบ่เปิดเข้ามาเอง บัดซุมื้อคือจั่งแล่นเข้ามาได้ออกได้ คือเป็นแปลกๆ เนาะยายเฒ่ามื้อนี้ บ่ได้สนเข้าคืองัวคือควาย เปิดประตูเองบ่เป็นก็ย่างเข้ามาโลดเปียง เปิดประตูก่อนสันใหญ่ เอ๊ะ บอกหลายเทื่อแล้วว่าไปหยอดน้ำมันแหน่ก่อนน่ะ ประตูแม่ใหม่มันเป็นจั่งซี้ มานี่ เอาแม่เป็นหยังแม่คือส่งไห้เท่านี้แม่ อีภาวดีมันไปไส มันคือบ่ไปส่งข้าวลูกเดี๋ยวนี้แม่ อยู่นี่ละ มันเป็นหยังคือบ่ไปซั่นน่ะ มันมาเฮ็ดหยังอยู่นี่ บ่ไปจั่งใด เขาไปฮอดหม่องพอแฮง เอ้า ข้าวน้ำซ้ำปลา สูเป็นหยังจักกินหนีจากน้องจากนุ่ง เวียกสังสรรค์สร้างบ่มีคักหลายติด ไปเล่นตายติไฮโล เอ้า ผู้ใดว่าลูกไปเล่นไฮโล บ่แม่นเด้อแม่ บ่แม่นจั่งใด อีภาวดีมันเว้า คันน้องไปบอกจั่งซั่นก็ตีน้องหัวแตกหัวแตน โอ้ แสดงว่าภาวดีมันมาหาเรื่องใส่ผมตั๊วเนาะ มาหาเรื่องหาราวอีหยังอยู่นี่ แม่เอ้ย ลูกนั่นเฮ็ดเวียกตั้งแต่เช้าจนว่าบ่ายไก่เงย อีแม่เอ้ย มองเบิ่งน้องสาวสิมาส่งข้าวก็มิดจ้อยมิดจัด อีแม่จั่งลูกจั่งได้นำมาเนี่ย นำมาเคิ่งบ้านเด้อ ได้ยินบ้านโนนคูนเพิ่นซาว่าผัวมันตีอยู่กลางบ้าน ผมก็เลยนำมาเบิ่งว่ามันเจ็บหลายปานใดซั่นเด้ หาเรื่องใส่น้องก็ทั่วข่าว เอ้า บ่ได้หาเรื่อง มันอยู่ไสแม่ อีพา มันนอนอยู่ในห้องพุ้น นอนอยู่ห้องแอร์ติ ก็ห้องแอร์ แต่มันฮ้อนยามนี้ เขาสิออกมาติ เขาเป็นสาวเป็นนาง ออกมานี่เบิ่งกันน่ะ ภาวดีมาซอแม่ว่าจั่งใดก็มาเว้ากันเบิ่งดู เสียงคนลือกันแลงเศร้าว่า นอนห้องแอร์แล้วบ่แล้ว น้องเป็นเมียเช่า อารมณ์ดีร้องเพลงเล่นเซย เอาผู้ใดนำมาเอิ้นฉันเนาะ ฉันก็ร้องลงคาราโอเกะอยู่เดี๋ยวนี้แม่ใหญ่ มึงมีความสุขหลายเนาะ โอ้ย บ่ไปส่งเขาอ้าย แม่นหยังเดี๋ยวนี้ ไอ้แม่ แม่นหยังเดี๋ยวนี้ บ่ไปส่งเขาอ้ายซ้ำบ่นะ มึงก็มานอนห้องแอร์เซย แล้วมาซออีแม่ว่าจั่งใดก็ว่าอ้ายเป็นผู้ตีผู้ฆ่ามึงบ่ตินาง เออ ก็เจ้านั่นล่ะเป็นผู้ตีน้องตีนุ่งอยู่กลางท่งกลางท่าน่ะแหม กินกับปากอยากกินกับท้องก็แล้วเอาซะเถอะแม่ รับจั่งใดผัวมึงตีอ้ายบ่ได้ตี อ่ะ ผัวเจ้าสิไปตีได้จั่งใด บักอาชาผัวฉันน่ะนะแบกไม้ไงขอนอยู่ผู้เดียวพุ้นตั๊ว กูมาเงิดมันเถอะน้องก็ได้ ข้อยไปบอกว่า ไอ้แม่ ไอ้แม่ เซาเด้อ เซาเด้อ เจ้าสิมาเล่นโบกเล่นไพ่ไฮโลจั่งซี้ได้จั่งใด เจ้าก็ตีน้องตีนุ่งอยู่กลางท่งกลางท่าพุ้นตั๊ว โอ้ย เซาเว้าแน่ กูบ่ได้ตีมึงดอก หมา อีแม่เอ้ย ข้อยบ่ได้ตีน้องเด้อ มันหาเรื่องใส่ข้อยเดี๋ยวนี้อีแม่ เจ้าคิดเอาโลดแม่เอ้ย ฟัง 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 จะญาติกันเว้าคืออันนั้นญาติกระดูกไหล ฟังแม่สิเว้า ธรรมดาละ ขี้ขโมยมันบ่แกล้งจับพยาบาลจับเจ้าของดอก คนทำผิดก็คือกัน มันบ่ว่าเจ้าของผิดเด้ คือจั่งคนนอนดมตดเจ้าของนั่นน่ะ นอนดมจนแสบตาก็บ่ปาก มันเป็นจั่งซี้บ่ เจ้าก็สิคือกันล่ะ เมธยา แม่ผิดสังเกตตั้งแต่ว่าให้เฮ็ดเวียกเฮ็ดงานแข่งกัน เจ้าย้านน้องได้ลื่นเด้นี่ แสดงว่าเจ้านี่ฟังความลูกสาวหล้าเจ้าเบิดซุแนว เอาแม่ ฟังจั่งใด อีกอย่างหนึ่งเด้อ อันลูกเต้านำมานี่มันบ่เคยไปส่งข้าวเลย บักน้องเขยก็บ่เห็นหน้า จักว่ามันไปไส เอาจั่งซี้ ข้อยก็บ่อยากเว้า บ่อยากว่า บ่อยากเถียงแม่เอ้ย ข้อยก็สิกลับไปเฮ็ดเวียกเฮ็ดงาน ข้าวก็สิห่อไปกินเองก็ได้ บ่ยากจักหน่อย ภาวดีไปห่อข้าวมาให้อ้ายดู บ่ มันเสย บ่สนใจ เอา ในเมื่ออีแม่ก็บ่สนใจ น้องก็บ่สนใจ เอาแม่ ข้อยสิไปนาแล้วเด้อแม่เด้อ ข้อยห่อข้าวได้แล้ว เดี๋ยว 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 มึงสิแล่นไปไสเกาะ ห่อข้าวก็ได้แล้ว เมียถ่าอยู่นา ข้อยสิเอาห่อข้าวไปส่งแล้ว บ่ได้ เฮ็ดเวียกต่อ มึงสิแล่นไปหยัง เอา เป็นหยังเดี๋ยวนี้ นานั้นเป็นของอีภาวดีแล้ว อ้าย กูโอนให้อีภาวดีแล้ว ไปเอิ้นเมียมึงเข้ามา จะเห็นหยังบ่นี่ เห็นหยังบ่คะนี่ มึงเฮ็ดเสียงนี่กูคึด นี่ ใบโฉนดที่ดินนี่ อีแม่มาโอนให้ฉันเป็นเบิดสุดซี่สุดสิ่งทุกอย่างเสร็จสรรพเรียบร้อยแล้ว โอ้ย ที่ดินนี่เป็นของนางสาวภาวดี ทีทองค่ะ บ่เชื่อ เข้าใจไหม บ่เชื่อแล้วเด้อบัดนี้ ไฮ่นาเฮือนซานและเล้าเขานั่น ของภาวดีหมด เล้าเขาแม่น เออ เล้าเขานั่นน่ะ แม่เอ้ย เว้าจั่งเว้า เจ้าโอนให้อีน้องสาวหล้าเบิดแล้วติเดี๋ยวนี้ สร้างว่าแท้ โอนให้แล้วลูกกูเบ้ ข้อยก็ลูกคือกันตั๊วแม่ เจ้าก็เฮ็ดแนวนี้แม่เอ้ย ลูกเป็นหยัง กูบอกว่าให้อย่าเฮ็ด สร้างความเดือดร้อน สูเป็นหยังจั่งเฮ็ดกู กูปวดหัวแท้ แม่น บ้านเมียเขาเจ้าเอาบุญกูก็บ่ได้ไป เออ หลวงพ่อเทศน์จำๆ ว่าผู้ใดบ่มีบุญบ่ได้ฟังเทศน์ก็แม่นกูนี่ล่ะผู้หนึ่ง แม่น เจ้า เอาจั่งใดก็แล้วแต่ล่ะ ภาวดีเฮาพี่น้องกัน อีแม่แบ่งให้โตเบิดแล้วก็ให้อ้ายจักหม่อง ซ้ำหม่องอ้ายเฮ็ดนาอยู่หั่นก็ให้อ้ายซะล่ะ เซาโลด ที่ดินเฮือนซานบ้านซองนี่เป็นของนางสาวภาวดีทีทองแต่เพียงผู้เดียว เจ้านั้นไม่เป็นแค่ผู้อาศัย เจ้าสิไปตายทางใดเจ้าก็ไปโลด พาเมียเจ้าหนี เจ้าสิมาอยู่นำฉันได้จั่งใด เฮือนนี่มันเป็นกรรมสิทธิ์ของฉันแต่เพียงผู้เดียว เข้าใจไหม แม่มึงบัดนี้ บ่ให้อ้ายอยู่เลยติ บ่ ไปตายทางใดก็ไปโลด คันบ่มีหม่องอยู่ไปอยู่นำพ่อใหญ่จันทร์พุ้น บ่ไปแล้ว กูย้านผีหลอกมัน ตายทางใดก็ไปโลด เอา ไปก็ไป อ้ายบ่อยากเว้า บ่อยากว่า ไทบ้านมันสิซาว่าเฮาผิดกันล่ะ อ้ายสิไปทำดีเอาดอก ทางบ้านพ่อเฒ่าพุ้นก็ได้ มีน้อยมีหลาย อ้ายก็สิค่อยทำเอา บ่ต้อง บ่ ข้อยกำลังเทศน์อยู่ เจ้าเฮ็ดละโลด สิไปไสก็ไป นับแต่มื้อนี้เป็นต้นไป บ่ต้องมาอยู่นี่ ไป พาเมียสูหนีไปอยู่หม่องอื่น ได้สี่ใบละ จ้างแถมสมภารซะ 20 บาท มันมีเท่านั้น ไปแล้วเด้อ เขาบ่เลี้ยงข่อยเด้อ พ่อใหญ่บัดเนี่ย เจ้าหมดแลกคือหยัง เจ้าคือบ่ใส่ให้ข่อยเบิดโลด เพิ่นบ่แบ่งมูลให้ข่อยจักหน่อย ในตอนนี้นะ น้อโยมน้อง เป็นปางแค้นแสนละกำโพดช้ำยิ่ง เมื่อได้ทราบดอกความจริง ว่ามารดาฮักแต่น้อง แต่น้องบ่มองสิ่งดอกเบิ่งโต บ่คือคราวแรกต้น โอ้ย เอาเมียใหม่มาเนาเฮือน เพี้ยนจนหมดกำลังแฮง แต่งตามบอกจนสิ้น คำพินลิ้นบ่เคยเว้า เฮาตัวเดียวบ่เคยยองนะ ฮักคุณแม่ของเจ้าของ คือจั่งพรหมเทพฟ้า ได้ย่อย่างอยู่ส่ำยัง ความบ่ดียัดใส่บัง เอาขี้ข้างมาปิดตาย ตัวเป็นชายบ่ไว้ตีน ปากคมบ่เคยล่วงนะ จิตทั้งปวงได้ทนสู้ หนักหรือเบาเอาทุกอย่าง แม่เพิ่นฮักแตกต่าง เชื่อแต่ทางผู้น้อง จึงมองเศร้าดอกเข้าใจ แม่ใหญ่บ้านโนนคูณเอ้ย แม่ก็บ่ฮัก น้องก็บ่ฮัก เพิ่นปล่อยถิ่มมาซ่อยกันเด้อ ค่ารถค่าลาเด้อแม่เด้อ บัดเนี่ย สิบ่ได้ย่างเอาติ บัดนี้บ่มีค่ารถ แม่ใหญ่เอ้ย มรดกเพิ่นบ่ให้ แม้ชิ้นหนึ่งบ่เคยขอ มันพอใจไปหมดเลย เพราะว่าทำดอกดีแล้ว หวังสิกินหัวแห้ว เจอมันแก้วที่หัวเน่า โอ้ย เพิ่นบ่ให้ก็บ่เอา ตีนมือมีดอกอยู่แล้ว คงหาได้คันบ่ตายนะ แม่นสิทุกข์ยากหาย อย่าเจ็บป่วยก็พอใจเด้น้อง คอยอยู่ไปกินไป ทำไปคอยหาสิบหามุมนะ พี่บ่ชมแต่คนยองนะ พี่บ่ชมแต่คนยองก็พอใจบ่ฮ้อนอิง อดสาทำเนาะดีสิ่ง แกล้งน้องสาวตนแล้วแพ้ ถือเป็นเรื่องแห่งกีฬา อุปมาการแข่งม้า ผู้ชนะบ่เหงาหงอย มื้อนี้เป็นที่เขา ฝ่ายเฮาก็เลยแพ้นะ บ่เสียหยังดอกพ่อแล เงินแปะเดียวบ่เคยต้อง ฮู้ว่าแพ้แล้วเนาะ ก็ยอมรับดอกว่าแพ้ เพราะเก่งคืนดอกขาดหมายนะ เมียที่ยาผู้เป็นอ้าย โอ้ย ออกไปอยู่ลำพังสอง หาใบตองมามุงบัง แก้วฟ้าดอกหาบห้อง เฮือนมุงตองฝากไม้ไผ่ แม่ใหญ่เอ้ย แม่นสิทุกข์ก็สุขใจ เพราะว่าเมียบ่ยากยุ่ง อันคำเว้าก็ของกัน แต่มื้อนั้นฮอดมื้อนี้ ทำหน้าที่เมียผัวยาย โอ้ย ยกครอบครัวและฐานะ จนได้เฮือนดอกมุงแป้น เฮ็ดกระดานปูพื้น เบิ่งเสาเฮือนปานไม้เสียละ ยากกว่าว่า ความเพียรมันขยันเลี้ยงก้าว จึงพาให้ฮุ่งเจริญ นะ มีแต่คนอยากเอิ้นเว้าต่อเออออตามแม่ใหญ่เอ้ย บ่คือยามเฮาจนดอกหมู่คนกะยันเย้ย ละคำพังเพยเพิ่นจะเว้า แต่ได้มาเอ้ย โอ้ย โพดถืกดี ทุกข์เพิ่นบ่ดอกว่าดี มีจังว่าดอกพี่น้อง อันแนวนี้โพดแม่นหลาย แม่นสินุ่งผ้าฝ้าย เพิ่นกะว่าเป็นแพไหม โอ้ย นุ่งแพไหม ยามเฮาทุกข์กะว่าเป็นดอกแพได้นะ จบบรรยายคติขอ ขออยู่นาเข้าบ้านใหม่ โอ้ย ลูกสิขวางดอกขออภัย ขอถามเบิ่งอีกครั้ง ฟังแล้วนะ ให้เฮ็ดตองเด้อน้อง นอนนอน คุณโยมเอ้ย หลังจากนายเมธิยะ ถืกแม่และน้องสาวขับไล่ออกจากบ้าน นายเมธิยะก็ตั้งหน้าตั้งตากับเมียทำมาหากิน เก็บเงินเก็บทอง ขยันหมั่นเพียร แม่ใหญ่ พ่อก็บอกแม่ก็สอนไว้ หล่าเอ้ย ไปอยู่ไสก็ให้เป็นคนดีเด้อลูก คันเพิ่นดีนำเฮา เฮาก็ดีนำเพิ่น ซ่อยเหลือเพิ่นเด้อหล่า ผมก็ปฏิบัติมาตลอดแม่ใหญ่ จนว่าชาวบ้านชาวเมืองเพิ่นนับถือลือหน้าแม่ใหญ่ เพิ่นก็ได้ยกให้เป็นพ่อผู้ใหญ่บ้าน ปกครองบ้านเมือง ดูแลประชาชนแม่ใหญ่ ส่วนนายเมธิยะก็มีความสำนึกดี พ่อตายจากแล้วยังบ่ทันแจกข้าวหา แต่ก่อนแต่กี้อีแม่ลาวก็มาดไว้ว่าสิแจกข้าว แต่น้องเป็นผู้ขัด ก็เลยบ่ได้แจก นายเมธิยะพอได้ดีมา แม่ใหญ่ร่ำรวยขึ้นมา คิดเห็นบุญเห็นคุณของพ่อของแม่ สิตั้งกองบุญเบิ่งกันนะ พอบวชก็สิบวชให้อีแม่จักพรรษาหนึ่ง แม่ใหญ่ลาเมียไปบวช แต่ว่าคือสิลาได้บ่ได้ หรือเป็นผู้ใหญ่บ้านงานมันหลาย แม่ใหญ่บวช 5 มื้อ 15 มื้อ 3 มื้อ 4 มื้อก็ว่าไป แม่ใหญ่ว่าแต่ได้บวชเนาะ หลังจากเมธิยะบวชแล้วก็อยู่ด้วยความสุขสำราญใจ บ่มีความทุกข์แต่อย่างใด บัดนี้หันไปเข้าจับสำเนาเข้าหน้าที่ ระหว่างแม่กับน้องอยู่ทางบ้านสิเป็นแท้จั่งใด เว้าเบิ่งดู ภาวดีคนสวยเอ้ย นับตั้งแต่ภาวดีได้รับทรัพย์มรดกจากมารดาเป็นเวลาหลายขวบปี ทุกวันนี้ไม่เหมือนก่อน คอยออดอ้อนแต่มารดาไม่พอ ด่าก็ต้องด่า คนชรานี่เลี้ยงยากชะกะไร เอกทิวสัง คันอยู่มา ณ วันหนึ่ง ภาวดีจึงเผยวจีกับมารดาของตนออกไปว่า แม่เอ้ย แม่นเจ้าเฮ็ดงานสรรสร้างอิหยังออกมาหาภาวดีจักวางจักคราวเบิ่งกะนะแม่ แม่นหยังล่ะ แม่นหยัง อยู่นี่ล่ะ อันแม่ให้ข่อยถามเจ้าจักวางจักคำแน่ อันมันเป็นจั่งใด ซุมื้อซุเว็น เอ้า ปากเจ้ามันบ่อยู่ซื่อๆ ติ มันเป็นหยังคือไปเว้าพื้นลูกพื้นเต้าให้ผู้อื่นฟังก็เดี๋ยวนี้แม่ ผู้เว้าดูก็ว่ามันเจ้านี่ล่ะนาง แม่สิไปว่าอิหยัง ไปก็ไปฟังเทศน์นำเพิ่น กลับมาก็มาเฮ็ดเวียกเฮ็ดเฮือน นึ่งข้าวเป่าไฟอยู่นี่ เจ้าเป็นหยังคือเว้าบ่ม่วนแท้ มีหยังเรื่องในใจเว้ามาเบิ่งดู นี่ บัดนี้นะ นี่ละแม่นางเอ้ย ทุสังขีเผานา ว่าดีโลดเคียดยายนะ เวเดนน้องแม่ก็บ่สนใจ เพราะว่าสร้างโลนายหน้าพ่อปัญญำถึกเห็น นะ สมพอปิ้นก็ต้องปิ้นนะ หน้ามือเป็นหลังมือ โทสังขี้เผาผลาญ จิตใจก็เลยฮ้อนนะ เฒ่าปากบอน เฒ่าฟันลุย เฒ่าหัวขาว เฒ่าหนังเหี่ยว เฒ่าหูหนักเว้าเลี้ยว จาเว้าบ่อยู่ความนะ แม่นางเอ้ย เฒ่าจั่งเจ้าเขาบ่ยองเม็ดงาเดียว เที่ยวนินทาลูกสาวตัว อยู่ไปตามแดนคุ้มนะ ไทยซุมใดเขาก็เว้าจากันดอกนั้นนี้ ว่าแต่ลูกบ่ดี คนซังข้อยย้อนเจ้าจาเว้าให้เพิ่นซังนะ แม่นางเอ้ย ชื่อข้อยดังไปทั่วบ้านนะ เจ็ดย่านดอกหัวเมือง มีชื่อเสียงในทางดี ก็ย่อมใคร่ได้หัวเยียม ได้ของแถมเป็นคำสวง โลดเข็ดฟันจนเนื้อสั่น โอ้ยเด้น้อง ข้อยบ่แม่นอรหันต์ พอสิอดไว้ได้ใจหายก็นายเป็นนะ เหลือแฮงนี่เอง ข้อยว่านี่สิเป็นนะ การทำเนื้อซั่วที่มัวหมอง เจ้าก็มาดอกผิดของเจ้าก็มาดอกขาดธรรมนะ ตายซ้ำซาเฒ่าผียำเฒ่าผีตำเฒ่าแฮงมูล อยู่ไปโดนกว่านี้ ได้ไปถอนนะ ให้ฟ้าวหนีแล้วละนั้นนะ เฒ่าหา น้อง แม่เอ้ย ภาวดีน้อยบ่พอใจสิเลี้ยงแม่ เจ้านั้นนำมือเฒ่านำมือแก่ จ่มมาปะแม่แม่ ปากบ่อยู่สมปาก เท้าบ่อยู่สมเท้า โตเจ้าให้ฟ้าวหนี ไปหนีลงเฮือนลงซานก็ไปซะแม่ ขนาดแม่เลี้ยงมันมาจนใหญ่ เฒ่าแล้วก็ไล่หนี จะแม่นบ่ฮู้จักความ บ่ฮู้คุณเนาะล่ะเอ้ย อย่ามาบอกแนวนั้น มนต์เจ้า แนวนี้ อ้ายเจ้าหนีไปก็ย้อนมนต์เพียงนี้ แม่รู้จักทีหลัง จะแม่นคิดฮอดเขาหลาย ไปอยู่นำเขา สิมาอยู่นำฉันหาสแต็กแดกปอดอีหยังเดี๋ยวนี้แม่ ก็อยู่ไปอยู่นำเขาพุ้นตั่ว คันว่าเขาดีนั่น สแต็กแดกปอด เว้าให้แม่ ผีสิจ่อปาก เอาล่ะ แต่ผีทางใดสิมาจ่อปาก บ่จ่อปาก บาปเป็นโตจังใด บุญเป็นโตจังใด เพราะเป็นโตคือจังปลาทู พอสิคนเบิ่งบ่ได้ มารดาเจ้า ได้ยินคำลูกสาวกล่าว ปวดหัวใจอยู่เจ้า เจ้า ขอปันพังใส่หนองนะ น้ำตาน้องแก้ม แล้วกะบนลำพอนไปเลี้ยงมา ยังมีคุณเดียวพรทุกเลี้ยงเศร้า เลี้ยงลูกมาจนว่าเฒ่า นักเอือบ่กระทนพา เอกหัวควายเลยสร้างมา เมียก็ให้ผัวสุนิวนะ บาดเรียกใจแล้ว เจ้าปัดเหล้างูกา นาเมียไปสารพัดล้วนเต็ม แสลงลีนะ เมียเป็นกินเป็นโอ้อยากตาย พอใจข่อยก็คาบข่อยแล่นอ้อมบ้านโลดแม่ สิมาหาหยังอยู่นี่ แม่กะดาทอง แม่เว้าหยังแม่กะดาหาย คือมันหายยิ่งกว่าหยัง ว่าแล้วยังดอกยังอยู่ โอ้ย แนวคนแก่เกรงใจเบา เว้าไปใส่แต่อ่างอุดรอน้ำตาย้อย เหลือใจเด้อ เด้อคอย มาคอยนำลูกสาวดัง กินแต่ข้าวบายน้ำตา แต่ละวันแต่ละมื้อ คือข้อยนี่ดอกซ้ำมา ภาวดี หากเจ้าสิ้นมีแล้ว เจ้าสิเคิงอาศัยไผ มีที่ยาอ้ายเจ้าหนีไป ก็ย้อนมูลเคียงนี้ คิดให้ดีเด้อหล่า ว่าคำเอ้ย สิ่งบ่ควรจา ตัวละเจ้าจะได้กล่าว ลาคำเอ้ย เถียงก็ได้ทอเถียง เจ้าก็คิดจังสี่ กำสิเจียวบัดเทื่อหลังเนี่ย หล่าเอ้ย ผู้ใดว่าจังสี่ เฮ็ดกับพ่อกับแม่บ่ดีด้วยกายวาจาใจ เฮ็ดให้เพิ่นน้ำตาตกน้ำตาออก มันตกนรกเวจีเพิ่นนี่ล่ะ ตายลงหั่น คันบ่พอใจก็ตายลงหั่น พอได้เงินประกันชีวิตมาใช้แน่ สักงอกๆแงกๆก็ตายลงหั่น เออ ให้เจ้าเก่งไปซะ แม่สิยอมแพ้ดอก สิไปหาอ้ายของเจ้า ไปโลด ไปตายทางไหนก็ไปโลด บ่มีน้ำหูน้ำตานำดอก ไปเลย ว่าแล้วย่างตายหนักหนา เอาหมู่ไปเป็นหมู่ลูก บ่เบิ่งลูกบ่ดู ลูกบ่เลี้ยง ย้านเปลืองข้าวดอกตอนปานนะ ว่าแล้วย่างไปนา ตามวาสนาของคนเฒ่าคันเกีย ลูกบ่เบิ่งลูกบ่เลี้ยง จั่งได้จำใจห่างบ้าน กำเอ้ยกะสร้างเป็น พอแต่ว่าแล้วจั่งซั้น แม่กะยังก้มหน้า หล่าเอ้ย ให้เจ้าอยู่ดีมีสุขเด้อ แม่สิไปอยู่นำอ้ายเจ้าก็ได้ ไปเลย คันหมาเขาดีก็ไปอยู่นำเขา อย่ามาอยู่นำฉัน ฟ้าวหนีลงเฮือนลงซานฉันไป เบิ่งมันไล่ข่อยคือหมา ซั่วก็หมาพุ้นตัวเจ้า ฟ้าวหนีลงเฮือนข่อยน่ะ เออ แม่มันบ่ดี บ่ดีแล้ว ให้แม่ขอลูกพ่อเจ้าไปเป็นหมู่นำได้บ่หล่า ลูกพ่อเจ้า นี่ ไป ตัวเสนียดจัญไรไปนำกันสองโตน่ะ ฟ้าวหนีลงเฮือนข่อยไป เอาให้แม่ก็ให้ดีๆ ยังถิ่มจั่งซั้น แม่ใหญ่เอ้ย พอแต่ว่า แล้วจั่งซั้น ก้มหน้าย่าง น้ำตาตก ก็ทันกินเกือกไห้หิวเกลือปาทางยังทอง โยมแม่มาพี้ก็ได้แม่ กูสิเปลี่ยนตังค์แม่ มาเอาพี้ก็ได้แม่ แม่ขอลาไปเด้อลา แม่ขอลาก่อนเด้อ ก้มหน้าย่างไปตามบุญวาสนา กันต้อนต่อยกันไปจอย แม่นบ่ เด้อนา ในกาลครั้งนั้น เมตุลุนีถูกลูกสาวของตนขับไล่ออกจากบ้าน ได้นำภาพสามีของตน โยมแม่ยืนเอาบ่ อย่าไปนั่งแม่ แม่ยืนเอา จั่งใดลูกหลานก็ยืนนั่งอัฐมาสอาจสงสูงกว่าอยู่ดอก สาธุ ได้รูปสามีของตนแล้วก็เดินซักเซพเนจรไปหาลูกชาย ก็หวังว่าจะตายดาบหน้า ถ้าลูกชายไม่เลี้ยง เราคงจะกลับมาที่เดิม ว่าเห็นมาทางบ้านโนนคูน บ้านหนองเตาไห คือจั่งเห็นคนเฮ็ดบุญเนาะ เพิ่นสิว่ามีข้าวมีน้ำเลี้ยงแขกเลี้ยงคนอยู่ อาศัยกินข้าวนำเพิ่นกันนะ ไปนั่งทำท่าเฮ็ดเป็นแขกอยู่หั่น เจ้าบ้านเพิ่นสิดีใจ เพิ่นสิเอิ้นบ่น้อ เนาะ เฮ็ดบุญใหญ่ให้ กินข้าวนำเพิ่น เพิ่นสิเอิ้นบ่น้อ ป้ายอดกล่าวถึงนายเมธิยะ แม่ใหญ่ตั้งกองบุญ เอารูปอีพ่อมาตั้งจอกไว้ข้างกองบุญแม่ใหญ่ โอ้ย ให้เหลียวเห็นหน้าผู้เป็นพ่อ ผู้ลาวตายไป สมาคิดพ้อหน้าอีแม่แท้น้อ ภาวดีมันสิเลี้ยงอีแม่ดีบ่น้อ แม่ใหญ่ เอิ้นแขกเอิ้นคนมากินข้าวกินปลามากหน้าหลายตา บัดเหลียวไปทางปลายเต็นท์ทางพุ้น มาเห็นยายผู้หนึ่งมานั่งกอดจอ มาเป็นตาหลุดตนเด้ ผู้เฒ่ามาแต่บ้านใดน้อ สิเอิ้นใส่เบิ่งกันนา เอายายเอ้ย จ้า ไปนั่งหยังอยู่พุ้น ตากแดดหยังอยู่พุ้น มากินข้าวนำหมู่เถาะแม่ โอ้ย ยายบ่แม่นคนบ้านนี้ บ่แม่นแขกรับเชิญ ยายมาแต่ทางไกล เห็นเป็นงาน ยายเลยแวะมาซื่อ ๆ เอามาเสียงคุ้นเถาะ เอา แล้วเบิ่งหน้าบัด อ๋อ อีแม่ตัวนี้ เอ้า จั่งใดก็เห็น ฮู้จักแล้ว บัดนี้ดีใจแล้วแม่ใหญ่ สิทำท่าบ่ฮู้จัก สิลองทำท่าถามลาวเบิ่งก่อน อันยาย ลูก เจ้ามาแต่บ้านใดก็ว่า มาแต่บ้านเหล่าบัวบาน อำเภอเชียงยืน สารคาม บ้านเก่าเมืองหลังพุ้น ปาด เจ้าค่ะ ปาด ปาด สมามาย่างมาไกลแท้ ย่างคือขี่รถก็ว่า อันย่างมา ขี่รถมาฮอดขอนแก่น เบิดเงินแล้วเลยย่างต่อมาพี้แล้วเจ้าค่ะ แต่หลุดตนแท้ อันเจ้ามีพี่น้องอยู่พี้ติ เจ้ามานำหาไผดอกนี่ยาย คันว่าบ่มีก็บ่แม่น คันว่ามีก็มีอยู่เจ้าค่ะ แบบว่าได้ยินข่าวจั่งซี้นะ ข่าวว่าอยู่ไส ข่าวว่าลูกชายมาอยู่ทางพี้ โอ้ คือจริงๆ แล้วผู้ข้าบ่ได้ว่าสิออกจากบ้านดอก ผู้ข้าถูกลูกสาวไล่หนี โอ้ มันมีเรื่องมีราวอยู่ว่าซั่นเถาะยาย จ้า มันเป็นจั่งใดลองเว้าสู่ฟังเบิ่งกันนา เอา เพราะ อัน เดี๋ยว ที่ทำการบ้านพยาบาล เอาเป็นพยาบาลติเจ้าค่ะ นี่ล่ะผู้ใหญ่บ้านล่ะ มาถืกหม่องแล้วยาย อันพ่อผู้ใหญ่ให้ถามจักบาทนี่ สิเว้าสู่ฟังอยู่ดอก เรื่องผู้ข้าก็ได้ เว้ามา เว้ามา รูปอันอยู่ในหอปราสาทเผิงนั่น มันคือยังรูปเฒ่าผีปอบอยู่เฮือนแท้วะ คือจั่งรูปผัวผู้ข้า ชื่อกับนามก็คือกัน นามสกุลก็เดียวกัน คือกันบ่ คืออยู่ก็ยังว่า อันพ่อผู้ใหญ่เฮ็ดบุญหาผู้ใดนี่ เฮ็ดบุญหาเฒ่าพ่อ โอ้ เฒ่าพ่อ พ่อแท้ๆ พ่ออีหลีเด้ บ่แม่นพ่อเลี้ยงเด้ ที่ เอาบัดผู้ข้าสิเว้าเรื่องสิเล่าสู่ฟัง คือจั่งซี้ดอกผู้ข้า จั่งใด มีลูกอยู่สองคน ผู้ข้าก็เฮ็ดเวียกเฮ็ดงานแข่งกัน คือหมายความว่า อยากเบิ่งนำเวียกนำงานของลูกของเต้านั่นล่ะ เขาได้ผัวใหม่เมียใหม่มา อีน้องสาวหล่าผู้ข้าน่ะ มันเป็นคนปากจัด เป็นคนเหลี่ยม คนเล่ห์ ผัวมันเป็นคนโยไฟ มันเป็นคนปอย ซอยกันดุ ซอยกันดัน หาทางไล่อ้ายหนีออกจากบ้าน อ้ายหนีแล้วก็ไล่แม่หนีมานำ ผู้ข้าก็เชื่อตั้งแต่ลูกสาว เขาก็จั่งนำพาเอาผู้ข้า เขาบ่มีอ้าย บ่มีผู้ย้าน เขาก็ไล่ผู้ข้าหนีมา ผู้ข้าเห็นบ่ได้ ผู้ข้าก็หนีคือกันแล้ว บาดย้านตายมา ลูกสาวหล่าเจ้ามันบ่ดีคักเนาะ บ่ได้เนาะ ไล่ฮอดแม่เจ้าของนี่หนีตัวนี้เนาะ โอ้ย ผู้ข้าก็คิดว่ามันสิดีนั่นล่ะ ผู้เฒ่าโบราณเพิ่นก็ว่าจั่งซี้เด้ แต่ว่าผู้ข้าบ่ฟัง โอ้ บ่เที่ยงบ่ตรง ฟังแต่ความข้างเดียว อันนี้ถามแหน่เถาะ ลูกสาวหล่าเจ้าชื่อว่าจั่งใด ลูกสาวหล่าชื่ออันอีบ่ดี คือว่าจั่งซั่นล่ะยาย คือเป็น ชื่อมันบ่ชื่อจั่งซี้ดอก ชื่อมันชื่อภาวดี โอ้ ผู้ข้าว่ามันบ่ดี มันไล่ผู้ข้าหนี ผู้ข้าเลยเปลี่ยนใหม่ หว่างออกจากบ้านมานี่ล่ะ มันหาเรื่องใส่อ้าย แล้วก็ไล่แม่หนี ไล่อ้ายหนี แล้วก็เลยว่ามันบ่ดี จ้า เลยเปลี่ยนชื่อใหม่ แม่น แล้วลูกชายเจ้าชื่อว่าจั่งใดก่อน ชื่อเมธิยะจ้ะ เมธิยะ แม่น เจ้าอยากเห็นนายเมธิยะบ่ เจ้ามาถืกหม่องแล้วเด้ยาย อยากเห็นแล้วเนาะ บ่อยากเห็นจั่งใดสินะ มาพี้ แต่ว่าก็ได้ยินข่าวว่ามาทางพี้ล่ะ เดี๋ยวยาย เจ้าเบิ่งมือข้อยเด้อ ข้อยสิซี้บอกเด้อว่าลาวอยู่ไสเด้อ อยู่ไส พอฮู้จัก ได้ยินข่าวลาวอยู่บ่ พู้น เบิ่งมือข้อยเด้อ พู้น พู้น เอ้า จั่งเห็นงอๆ ว่าจั่งซั่น ซี้จั่งใดมาซี้จั่งซั่น เบิ่ง ยายเจ้าเบิ่ง ก็เบิ่ง เจ้าว่าผู้ใดเนี่ย แต่ว่าก็คือลูกชายผู้ข้าอยู่ ก็ทรงแต่ทรงอ้วนแล้วก็หัวล้านนี่นะ หม่องมันบ่คือนี่ ข้อยเป็นผู้ใหญ่บ้าน ข้อยเลยล้านมายาย เอาจั่งใดจั่งว่าจั่งซั่นเว้า อ้าว เป็นผู้ใหญ่บ้านนี่ต้องใส่หัวเด้ คิดหา ทาง ผู้ใหญ่บ้านบ้านนี้ก็บ่เห็นหัวล้านโบ ได้ล่ะผู้ใหญ่บ้าน ผ่านมาหลายบ้านอยู่ที่ผู้ข้าบ่เห็นหัวล้านปานใดเด้ อาจสิเป็นนำกรรมพันธุ์ก็ได้ จั่งว่าหัวล้านคือหยังเฒ่าพ่ออยู่เฮือนอยู่ซั่นเด้ คือผัวผู้ข้าอยู่ นี่ล่ะนายเมธิยาผู้ที่เจ้านำหา ลูกชายเจ้าคักๆ ล่ะยาย แม่ เอา บ่ เจ้าจำเมธิยาได้บ่แม่ ข้อยมาดีใจแฮงเถอะแม่ จำบ่ได้แล้ว ไม่ ข้อยกอดข้อยหอมเจ้า ให้ข้อยกราบเจ้างามๆ เด้อแม่ ข้อยมาดีใจแฮงเถอะ จนว่าน้ำตาข้อยไหลแม่เอ้ย เป็นหยังอีกเนาะบัดนี้เนาะ ยาย พยาบาลบ้านนี้เป็นอีหยังอีกนะ ให้ดีใจเห็นแม่ เอาสิมาให้เฮ็ดหยังหั่นน่ะบัดนี้ ไม่ก็เอาตีนเจ้าลูบหัวนะแม่เอ้ย ข้อยว่ามันเจ้าล้มเจ้าตายไปแล้ว เจ้ายังมีชีวิต ข้อยดีใจหลายแม่ แปะตายแล้วล่ะ เขานำเอา ซุเช้าซุแลง ซุเช้าซุแลง ตับตับตับปอดว่าซั่น กินข้าวบ่ายค้อนก็ฟ้องกัน อีภาวดีมันเฮ็ดกับเจ้าปานนั้นติแม่ แม่น มันเป็นไห้เป็น เอ้ย มันแม่นเจ้าอีหลีติ เมธิยา แม่นคักๆ แท้แน่นอนล่ะแม่ เอา คันว่าเจ้าอีหลีจั่งซั่นแล้ว อันความเป็นไปมันเป็นไปจั่งใด เจ้าจั่งได้มาเป็นผู้ใหญ่บ้าน ลูกบ้านหลานเมืองเขาเจ้าจั่งใดจั่งยอมรับเจ้าว่าเจ้าได้เป็นผู้นำได้จั่งซั่น มาอยู่ต่างบ้านผ้าต่างแพ ข้าวก่ำมาแกมข้าวขาว อยู่นำเพิ่นแล้วมันเป็นจั่งใด จั่งได้เป็นใหญ่เป็นโตดีจั่งใดลูก แม่ครับ เจ้าเคยบอกเคยสอนผม ผมไปบวชเรียนเขียนอ่านหลวงพ่อ ลาวก็บอกหล่าให้เป็นคนดีเด้อ ซ่อยเหลือสังคม ไปอยู่ไสขยันหมั่นเพียรเด้อหล่า อย่าฟุ่มเฟือย ฐานะผมจั่งดีจั่งงามขึ้นมาแล้ว ไทบ้านไทเมืองเพิ่นนับถือ เพิ่นว่าผมนี่ดี เพิ่นเลยยกให้เป็นผู้ใหญ่บ้านเด้แม่ โบราณ ย้อนคำสอนเจ้าเด้แม่ โอ้ โบราณเพิ่นว่าแม่นเจ้าเป็นข้าวก่ำดำแล้วบ่มีขาว แนวข้าวเจ้าขาวแล้วบ่มีดำ เจ้ามาอยู่นำเพิ่นบ้านเพิ่น เจ้าก็เฮ็ดนำเพิ่น สิขาวหรือดำก็เป็นข้าวคือกัน แต่ว่าเจ้าก็มาได้ดีปานนี้ หล่าเอ้ย เจ้าคือยังซื่อถือคำแม่คำพ่อคำสั่งสอนดีฮ้าย เจ้าบ่เว้าซื่อๆ เจ้าเฮ็ดพร้อม หล่า เอาเว้าความเป็นไปสู่แม่ฟังมันกันนะ มันเป็นจั่งใด แม่คือยังดีอกดีใจที่ลูกแม่คือเป็นจั่งซี้ แม่ครับ แม่นั่งเซามีแฮงกินข้าวกินปลาเด้อ อันนี้กับข้าวกับน้ำแม่กินซะเด้อ ผมสิเว้าสู่ฟังเด้อแม่ นี่ฮะ เด้อนะ ในตอนนี้เมธิยาดอกทราบ สาเหตุดอกทั้งผลแม่ใหญ่เอ้ย สนละโบละในสวงปนละกำชี้ช้ำนะ พ่อปันสอนแทงจำ ตำหัวใจดอกแทงทาง ยินแม่เว้าให้ฟังว่าน้องสาวเฮ็ดบวบบี้ ปัดโทนี่กะสร้างเป็น เห็นหรือยังล่ะทีนี้ พวกเขาดีคือเจ้าว่า ข้อยเป็นหมูเขาเป็นหมา บัดเอาจริงดอกแน่แน่น แม่นหมูเยี่ยมหรือว่าหมา นะ ละแม่ ไอ้แม่ โอ้ย หนอ คันว่าทุกข์ให้เลี้ยงหมา เจ้าผัดเล่าเพี้ยนหมู อยู่ต่อมาเป็นฉันใด ผู้ฮักหอมดอกตนเจ้านะ เขากับหัวในแท้ อุบัติมาดอกเกิดก่อน สักแต่ว่าดอกเป็นบอน เจ้ากะแกงสดน้ำ บัดกินแล้วจั่งว่าคันนะ ละแม่เอ้ยแม่ อย่าสะว่าข้อยนี่นั้น ซ้ำเติมดอกคนซี หวานเสน่ห์กับยาพิษมันต่างกัน คนเติมนะ ซ้ำหน้ามือกับหลังเท้า เสื้อคำเขานั้นดีบ่ ซื้อมาลิ้นที่สอพอ มันก็มีตั้งแต่เว้า บัดเอาแท้ เอาแท้ เบตะพึงนะ มันนั้นทำท่าซื่อ ปากมันซื่อแต่ใจคด แม่เอ๋ย ธรรมดานักพจน์บ่เข่งศีลกะไหลล้นนะ ทุกทุกคนคนละเว้น ทำทารุณพ่อกับแม่ มีแต่ยกกับย่อขึ้นใส่หัวเกียรติเก่า บ่ยอมเว้าด่าประจาน แม่นบางคนสิดื้อด้าน พ่อกับแม่ยังเคารพ ตั้งกะยอมือนบขึ้นใส่เศียรทุกแลงเช้านะ อย่าสุเมาลูกสาวเจ้า ดีเกินหลายกว่าคนใหญ่ โอ้ยเด้อน้อ คนสอพอเป็นจั่งใด บัดเอาจริงดอกเนี่ยแล้ว โอ้ย บ่จำต้องดอกสั่งสอน โอ้ย นะ คราวนี้เจ้าหนีฮ้อน ลูกสิพรให้เป็นเย็นดอกแม่เอ้ย ขอบำเพ็ญกตัญญูต่อไปดอกไพศาล เป็นหรือตายอยู่กับข้อย อาสาเพียรเลี้ยงมัน มูลบ่ได้ก็ตามสร้าง สิแกงปางให้เปื่อยก้าง แกงสร้างให้เปื่อยงาม ไผสิว่าข้อยนี่บ้า รับเศษดอกของดีละ เหม็นก็ตามคนเขาบ่ห่วงสนกระใจซ้ำนะ ถือมาจุนเจือคำมหาพรหมให้พ้นโศก โชคเหลือหลายจั่งได้เลี้ยงมารดาแก้วบัดแก่กาย แม่นอยากให้สิบ่ให้ ย้านกระทบดอกพรหมมา เพราะมารดาคือพรหมบ่คงเฮงให้เครื่องฮ้อนนะ มารดาสอนแต่ใดแล้ว หน้าที่บุตรธิดา เพิ่นตัดไว้ดอกหายาก เมื่อวิญญาณออกจากร่าง สิขอเมียนดอกกี่เผา อดีตหลังสิบ่เว้า โอ้ย คนเรื่องเก่าย้านผิดกันนะ ขันอาสาเพียรคักคักกะใจยังเต็มที่ หยุดเสียทีอย่ามองเศร้า ลูกผู้ดียังมีอยู่ เลี้ยงหมูกินขี้หมู เลี้ยงช้างกินขี้ช้าง บ่หวังได้นะ ตั้งแต่มูล ตั้งแต่มูล นอนนอน ขออนุญาตนิดนึง รถกระบะสีดำ 707 ไปเคลื่อนออกเด้อ รถเพิ่นสิออกบ่ได้ แต่ยี่ห้อหยังบ่ฮู้ เจ้าอีพ่อเพิ่นบ่ให้รายละเอียด ว่าจั่งใดล่ะเอ้ย ความเป็นไปมาจั่งซี้ แม่ได้ยินแล้วแม่ก็ชื่นอกชื่นใจ หล่าเอ้ย ครับ บัดนี้ฟังแม่เว้าเด้อหล่า แม่เห็นเจ้าจั่งซี้ดีใจหลาย กินข้าวกินน้ำก็ได้กินอิ่มกินเต็ม นอนก็สินอนหลับละหล่า บัดนี้เอ้ย แต่เสียใจอย่างเดียวที่แม่บ่มีมูลมีมังให้เจ้า จั่งมันแม่นแม่เป็นตาซังบ่ตรงเนาะหล่าเอ้ย ตุลุนี่ซื่อแม่ ซื่อว่าตาซัง แม่ก็เป็นตาซังที่บ่ตรง ผู้เฒ่าผู้แก่ผู้ใหญ่เฮา ให้คิดให้มันดีเด้อ บ่แม่นว่าผู้ใหญ่เฮาสิเว้าถืกคู่อย่างคู่แนว คือจั่งโตข้อยนี่ละ ฮักลูกสาวหญิงล้น ฮักคักฮักแน่ ผู้มันซัง ผู้มาซังอาจสิกลับเป็นคนดีได้เด้ เห็นบ่ คือข้อยซังลูกชายใหญ่ข้อยนี่ อาจสิเป็นคนดีเลี้ยงแม่ อย่าสะพากันฮักแต่ลูกสาวหล่าเท่านั้น ผู้มันชั่วอาจสิกลับตัวได้ ผู้มันจะว่าดีๆ อาจสิชั่วคือหมาก็ได้เด้ บัดนี้ เป็นแม่ฟังลูกว่า ดีใจหลายน้ำตา บ่ต้องห่วงแนวใดแม่เอ้ย ทรัพย์ 12 ประการเป็นของแม่ ผมสิเลี้ยงแม่จนตลอดชีวิตแม่เอ้ย แม่ไล่หนีกะบ่เถียง แม่มาเคิงกะบ่ขาย หมายสิเลี้ยงตอบฮักคุณนำ คนข่อยอยู่บุญ บอกมาบุญดอกทั้งกาย โอ้ อยากตายใครไปเผา หากลงคอย หมายเมีย ที่แม่ยืนเอาเด้อ แม่ยืนเอาเด้อ ต้องนั่งยืนเอา ดีดีเอ้ย บ่ดีเห็นเดียวเหลือดีปวด ดีบ่โกรธบ่กิ้วดีเทีย บ่แม่นลาย นะ เดียวยังยอดเยี่ยมดีจนเกิน มนุษย์คนนกคนไต แม่ตัวนี้แต่ไข่ ดีใจหลายที่ลูก แม่นี่เขตบ่ถึง มาเจ้าสิดีเลือดว่า น้ำตาห้องดอกอังนมเนี่ย เจอไว้เด้อพี่น้อง พวกพ่อแม่เขาก็ได้ อย่าสมัยโอนมูลเมืองให้แก่ผู้เดียวหลายหน้า คิดทั้งหลังกะทั้งหน้า หากเมื่อสิเสียค่าลูก เขาเลี้ยงพ่อแม่กะหวังว่า อยากได้บุญผู้นั้นจงปันให้ อย่าสุเอียง แนวผู้สังหลวดบ่เตียง หวังออกใส่แต่คนคัก คือเขาสังจังแม่นคัก รถบ่มีทางออก ว่าเอาคือ บ่มีดอยไข่เข้าไปแล้วต้องปล่อยผู้ที่ฮักได้กินหนัง ผู้ที่สังเหลือได้กินกระดูกจ้อย คือข่อยบ่อ่านคน หากลูกสาวอย่างยิ่งล้น ทุกสิ่งอย่างกะโอนหมด โยต่อมาถืกมันโคตรได้เรียนหนีมาพี ลูกผู้ดีกินหนังเนื้อ บ่ยอมยังขวาดขี้เหี้ย ผู้สังกินลูกเดียว คือผู้เขาเลี้ยงบัดเมื่อตาย หันมาจ้าลูกไส้หลาน ด้วยวาจาที่หวานอ่อน เมธิยาเอ้ย เม เม ม่ก็ฝากขอคำเว้าคำจาไว้แหน่เด้อลูกได้บ่ แม่ ซ่างเว้าแต่สิฝากหยัง แม่ก็ลองเว้าสู่ลูกฟังเบิ่งกันนะแม่ ถ้าแม่มื้อต่อไปข้างหน้า หาแม่บ่ใหญ่บ่สูงนำ เฮ็ดบุญหา เอากระดูกอัฐิแม่ไปไว้นำพ่อเด้อ แล้วก็บวชลูกให้แหน่ พอได้จูงชายผ้าเหลืองบวชหลานให้แหน่เด้อ บวชเณรก็ได้ บวชพระก็ดี อันสุดท้าย สุดท้ายอีหลี ก็คือแม่เป็นห่วงอีหล่าภาวดี หามันเป็นบ้าเป็นบอง หามันเบิดฮือเบิดตีนมาแล้ว น้องกายมาปั้นข้าวใส่มือดูแลน้องแหน่เด้อหล่า อย่าถิ่มน้องเด้อลูก แม่ครับ สายเลือดมันเข้มกว่าสายน้ำ คำแม่เว้าลูกบ่ลืมลายหลงดอกแม่ สิเฮ็ดตามเจ้าสู่แนวเด้อแม่เด้อ หล่าคำเอ้ย แม่ได้ฟัง แม่ก็เชื่อจนตายใจ ว่าลูกชายนั้นความจริง บ่พูดจริงดอกทั้งนั้น หันจีปานใจทอด ลาลูกชายไปสาความ ดวงวิญญาณลอยจากร่าง มีลาแล้ว เดือดทำเดือด คุณโยมเอ๋ย คุณของพ่อของแม่ เอาแนวเปรียบเทียบบ่ได้ แม่นสิเอาแผ่นฟ้าแผ่นดินมาชั่งซาก็บ่ได้แม่ใหญ่ หลังจากแม่ของนายเมธิยะ หรือว่าแม่ตุลุนี ได้ล้มเสียหายตายเสียจากไป นายเมธิยะก็เฮ็ดตามประเพณี ได้บวชเณรให้กับผู้เป็นแม่ ทำบุญให้กับผู้เป็นแม่เรียบร้อยแม่ใหญ่ ส่วนชีวิตของนายเมธิยะก็มีแต่ความสุขความเจริญ มีแต่คนนับหน้าถือตา คนย้องคนสองเจริญไปเรื่อย ส่วนชีวิตของผู้เป็นน้องสาวคือนางภาวดี เป็นคนอกตัญญู เฮ็ดบาปเฮ็ดเวรแม่ ไล่แม่ออกจากบ้าน บ่เลี้ยงตามคำสัญญา คำเว้าไว้ ผิดคำเว้าคำจา ผิดฮีตผิดคองแม่ใหญ่ ชีวิตของภาวดีก็มีแต่ตกต่ำ ครอบครัวแตกแยกสามัคคี ส่วนนางภาวดีก็เป็นบ้าเป็นบอไปแม่ใหญ่ เมธิยะส่งข่าวไปก็บ่เห็นตอบรับมา บ่รับรู้อันใดเลย เป็นบ้าเป็นบอไปแม่ใหญ่ อันนี้คือคนดีระหว่างคนบ่ดีแม่ใหญ่ เปรียบเทียบใส่กัน เพราะฉะนั้นลูกเต้าเหล่าหลาน ให้เฮ็ดตามคองตามฮีตประเพณี จั่งลูกหลานได้บวชในมื้อนี้ก็เฮ็ดถูกต้องตามตันติประเพณี ก็ขอให้มีแต่ความสุขความเจริญสืบไป อย่ามียากมีจนสู่ผู้สู่คนเด้อ สาธุ บัดนี้ยังบ่แล้วแม่ใหญ่ บัดสุดท้ายสิได้เรียกดวงจิตวิญญาณของผู้วายชนม์ที่เฮาได้ตั้งใจอุทิศในมื้อนี้ เพื่อที่ส่งบุญให้เพิ่น สิได้เอิ้นวิญญาณเป็นกำลังใจให้ลูกให้หลาน เอาบุญเอาคุณสืบต่อไป เอากราบอาราธนานิมนต์พระคุณเจ้าข้าน้อย บัดนี้ก็สิได้เอิ้นขวัญเอิ้นเชิญวิญญาณ เอา ลูกหลานญาติพี่น้องเข้ามาทางหน้าทางมาทำกัน อะหยังก็เรียบร้อยแล้ว จุดธูปขึ้น ป้ายผูกแขนก็เตรียมไว้ เพื่อจะพร้อมจะผูกบูชาคุณ ลูกเต้าเหล่ากออยู่ไส ญาติสนิทมิตรสหาย ญาติพี่น้องอยู่ไส เข้ามานั่งอ้อมพาข้าวเด้อ มาเบิดเลย สู่ผู้สู่คน มา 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 ยับเข้ามา ป้ายผูกแขนก็เอามา ลูกเต้าเหล่ากอ ญาติพี่น้องอยู่ไส เข้ามานั่งอ้อมพาข้าวเร็วๆ มานั่งพี้ละ พิง เอาพิงไปหาทางพวกเจ้าพุ้นน่ะ อีแม่ รูปภาพเอาพิงไปหา หันหน้าไปทางพวกเจ้าพุ้น นั่นละ จั่งซั้นละ คันบ่มีแนววางก็เอาหมอนมาเทินวางก็ได้ มาเด้อ ลูกเต้าเหล่ากอ ลูกหลานเหลนโหลนหล่อนอยู่ไส เอา ญาติพี่น้อง เอาสิโยมแม่ พาข้าวยับ เอายับไปใกล้ๆ ธรรมาสน์อาจารย์เจนเพชร รูปเอาไปอิงเก้าอี้ไหม เอารูปไปอิงเก้าอี้ เห็นบ่น่ะ หรือสิหันหน้าใส่กองบุญหมู่เจ้าก็ได้ ยับเข้าไป เอาไปอิงใส่เก้าอี้แล้วมันบ่ลื่นดอก เอาพาเข้ายับไปใกล้ๆ เอารูปไหม รูปถ่ายไหม รูปถ่าย หันหน้ามาหาหมู่เจ้า เก้าอี้หันหลังไปหาพระคุณเจ้า นั่นละ หมู่เจ้าสิได้เบิ่ง อุ้ย สลาดนี่ให้ว่าก็ได้เนาะ นั่นละบัดนี้ เอาจุดธูปขึ้น ไฟก็เตรียมไว้ผู้ละสามสี่เส้นไว้ผูกข้อง อย่ามาเด้อ ผู้ใดบ่ยากก็เข้ามาเด้อวันนี้ สิได้พาคารวะ สิได้เชิญดวงวิญญาณ เช่นมีมาผู้เดียวเด้อล่ะ จังแล้วไว้ นี่เตรียมมาแล้ว เตรียมมาแล้ว ธูปก็มาแล้ว มาเด้อ อีพ่อพิบูล นางพกามาศ ทีทอง อยู่ไสเข้ามา นายขมูล นางวันเพ็ญ ทีทอง อยู่ไสเข้ามา นายสมควร นางน้ำอ้อย ทีทอง อยู่ไสเข้ามา นายศักดาวุฒิ เจริญศรี อยู่ไสเข้ามา นายพ่อวิช่วย เจริญศรี แม่สะคร ทีทอง อยู่ไสเข้ามา ปู่แขม อยู่ไสเข้ามา เข้ามาให้เบิดเลย สุผู้สุคน เพิ่นสิส่องเบิ่งว่าผู้นั้นมาบ่ ผู้นี้มาบ่ ก็สิได้เบิ่งญาติพี่น้องซะตั๊วเนาะยาย แม่นบ่ บ้านใกล้ชิดติดกัน ผู้เคยเป็นบุญเป็นงานก็บอกกันเด้อ ไปผูกแขนเอามาให้แจกกันได้ผู้ละสี่เส้นสี่เส้นเด้ออีแม่เด้อ ไปถ่าผูกแขนพระคุณเจ้า ผูกเอาบุญเอาคุณของอีพ่อจันทร์ ทีทอง และก็แม่หนูพูน ทีทอง ผู้ล้มเสียหายตายเสียจากไป ให้มานับกองบุญกองกุศลที่ลูกเต้าแล้วก็ลูกหลานหลุนหล่อน ได้เฮ็ดในมื้อนี้วันนี้ ให้รับกองบุญกองกุศลเด้ออีพ่ออีแม่เด้อ เข้ามาเด้อบัดนี้เด้อ ฝ่ายเอามา ฝ่ายมา มาเอามาแจกกันแน่ ผู้ใดเป็น ผู้ใดย่างคล่องๆ อันลุกเบิ่งกันน่ะ บ่ม่มเจ้าภาพดอก บ่ม่มแม่สะคอนดอก ไปแม่ ไป ย่างเร็วๆ นั่น อยู่ในเข่งใหญ่ๆ นั่นน่ะ แม่ใหญ่ละว่าน่ะ ลูกเต้าเหล่าก็เข้ามาไป ขอโคกไก่ สิส่องเบิ่งเด้ ผู้นั้นมาบ่ ผู้นี้มาบ่ ก็สิได้ฮู้ได้เห็นซั่นตั๊วเนาะ ได้กินได้ทานหาลาวเทื่อสุดท้ายแล้วเด้บัดนี้ เพิ่นว่ายิ่งทานยิ่งได้ ยิ่งให้ยิ่งมี บารมียิ่งเกิด ก็จั่งโรงทานมื้อนี้ล่ะ ก็โรงทานไอศกรีม เป็นหยังคือว่าไอศกรีมว่าซั่นติ เกิดศาสนาสันใดสิได้หวานได้เย็นเด้อแม่ใหญ่ สิได้ซุ่มได้เย็น บ่หวานอมขมขื่น เพราะว่า เอามาเด้อ ลูกเต้าเหล่าก็ พี่ ยับเข้ามาเพีย อย่าไปนั่งไกลพาเข้า อย่าไปย้านพาเข้าปานนั้น ยับเข้ามาเพีย เห็นบ่ อีพ่อนี่ จุดธูปขึ้น จะสะบอกคนยับแล้วก็เนี่ย บอกคนจุดธูปขึ้นแล้วก็แจกกัน จุดธูป จุดจักดอกก็แล้วแต่ จุดแล้วก็พนมมือ พนมมือขึ้น ฝ้ายผูกแขน เป็นหยังคือมีฝ้ายผูกแขน คนสมัยก่อน อีพ่ออีแม่ ตกต้นไม้ ควายชน ก็มีฝ้ายผูกแขนสู่ขวัญเอาขวัญ เพิ่นว่าผูกแต่ฝ้ายซื่อๆ คาล่ำคาล่ำเด้แม่ใหญ่ มีกินมีทาน หาอีพ่ออีแม่ลาวผู้ละ 10 บาท 20 บาท ก็กินก็ทานไปนำเด้อ เทื่อสุดท้ายแล้ว ผู้ใดกินผู้ใดทานร่วมก็มาใส่ในพาเข้าเด้ออีแม่เด้อ อยากกินอยากร่วมอยากทานนำลาว บัดนี้พนมมือขึ้น บัดนี้ ตั้งนะโมสามจบเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปิตเร ปมาเทนะ ทวารัตตเย นะ กะตัง สัพพัง อะปะราธัง ขะมะตุโน ภันเต กายะกัมมัง วจีกัมมัง มโนกัมมัง กรรมทั้งสาม ที่ลูกหลานญาติพี่น้อง เคยล่วงเกิน ด้วยกายวาจาใจ ขอให้เป็นอโหสิกรรม อย่า อย่าได้เป็นบาปเป็นเวร แก่ลูกแก่หลาน แก่ญาติพี่น้อง แก่ปู่ย่าตายาย แก่วงศาคณาญาติ ทุกๆ คนด้วยเทอ ญ จะผัดหนี้ผัดหน้ามีท่าสู้ ส่งธูปไปปัก จะผัดเพี้ยนมฤตยูหาได้ไหม ส่งกลับไปได้ธูปปัก กองทัพของพญามัจจุราชกาดเกรียงไกร ใครจะสู้นั้นได้ ไม่มีเลย บัดนี้กินทานหว่านใส่นรงพาข้าวให้อีพ่อแล้วเด้อ อีแม่แล้วเด้อ เมื่อมีพรหมจู่โจมก็คือ จะไม่อยากพราก จำต้องจากและห่างหนี ลาแล้วเด้อ จำต้องห่างลากันที ไม่วันนี้ก็วันหน้า ต้องจากกันเอง ผัวกับเมียบ่ยังแล้วเด้อลา ยับเข้ามา ผัวสิสาเมียสิสา เยื่อปานใดก็บ่ยังเฮ็ดจั่งใด ก็บ่ได้ตายแล้วก็บิ่งม น เหลือแต่รูปภาพพอได้เบิ่งบัด ลูกผู้ใหญ่ให้เบิ่งน้อง เบิ่งกันแลกันเด้อ เอื้อยอ้าย เบิ่งน้อง เบิ่งน้องเพื่อนพ้อง เด้อลาลา เฮาใหญ่มาเป็นฮ่มโพธิ์แทนพ่อ ลูกผู้รองก็คือ เห็นแต่ฮอยตีนฮอยมือละเนาะพ่อกับแม่เอ้ย ให้แบ่งปานนำเด้อน้อง ส่วนว่าลูกผู้น้อยก็อย่าแอว ผู้พี่หลายก็สิตายเด้อน้อง มาเอาบุญเจ้าเด้อพ่อเอ้ยแม่เอ้ย ฆ้องอยู่ไสน้อ เสียงฆ้องอยู่กองบุญอยู่พี้เด้อพ่อเอ้ย บ่ต้องกลัวต้องย้าน มาเลย เข้ามาเด้อ เสียงฆ้องเสียงพระแหล่อยู่ทั้งพี้กองบุญเจ้าเด้อพ่อกับแม่ ก็สิตาย สิตายอยู่ใน แนงให้แยงเด้อ อย่ามีเทิง อย่ามีอ้อย ให้ฮักกันเนาะมันแก่น ละคำนี้เอ้ย สายสามในพันนี่แน่นแฟ้น ดำมาดังเดิม ละคำเอ้ย คอยพวกเจ้าลืมคิด อ่านบัดยามตาย พ่อบ่ยืน แม่บ่ยังน้อง สาธุบุญกุศลที่ลูกหลานกินทาน ตอนช่วงขึ้นขวัญขึ้นวิญญาณ หาพ่อหาแม่เด้อ เงินเอ้ยเงิน ขอให้ลูกให้หลานของคุณพ่อคุณแม่จงเจริญ เจริญอายุยืนยาว ความตาย เจริญเงินเจริญทอง ร่ำรวย แน่นอน มีกระทงนานจวนกระทอนั้นแล้ว แนวนี้ได้แก่ตาย สิเป็นนายหรือเป็นเจ้า เป็นพระสงฆ์ผู้ทรงค่า เป็นชาวไร่ชาว นากสิกรรมเด้อ ตามก้อยกะบ่มดอกบิ่งมอน ใจสิร้อนขาดดิน เป็นทางใส ฝ่ายผูกแขน เอาลุกเด้อวันเด้อ หยิบเอาฝ่ายผูกแขน ลุกพร้อมเด้อ เอาลุก ลุก ลุก ผู้ใหญ่ เอาของใส่แขนพระคุณเจ้าหั่นละ เว้าเอา อธิษฐานเอาเด้อ การบ่มีได้ คนละเส้น คนละเส้น พาดใส่แขน ไป กินพร้อมกัน กินไปตามเฮานั่นนะ นำแขนเท้า ลูกชายสาวของพ่อแม่ เอาทางใดเอ่ย เวียนอ้อมเลย เวียนอ้อมทั้งสามสี่ธรรมาสน์ เวียนไปเรื่อยๆ แต่ดงอ้อยต่อยแม่นตามต้องกะบ่มี คักละเด้อบัดนี้ น้ำตาหลั่งรินตกซ้ำพ่อแม่ตกนา ลูกปีนขึ้นบ่ายบ่มีได้ เอาพาดเอาเด้อ พาดเอาเด้อ น้ำตารินมีแต่เหลือใจเด้อ เบิ่งลูกอ่อน ลาคำเอ้ย เจ้าสิฮู้บ่น้อ ว่าพ่อแม่นั่งอยู่ข้างๆ ทางเจ้าก็บ่เห็น เอาบัดนี้อีพ่อจันทีทอง แม่หนูพูนทีทอง เพิ่นได้มากินข้าวกินน้ำนำลูกนำเต้าแล้ว เพิ่นสิลาคืนเมือเด้อ เอาบัดนี้กินทาน หาลาวเป็นเทื่อสุดท้ายเด้อ เอาหว่านเลย ใส่ในพาข้าวเด้อ พ่อสิลา แม่สิลาเด้อลูกหลาน ลาก่อนเด้อ สวมเสื้อ พงพานพี่น้องเก่า โอ้ย ข้อยลาเมือบ้านเก่าสู่สวรรค์เด้อ ชั้นฟ้า พระรายู ว่าอยู่เทิงแล้วละเด้อ ว่าละเนี่ยเด้อ ปริโยวสานี อาวสานการแสดงพระธรรมเทศนา อาตมาภาพ ในนามพระธรรมกถึกสำนักเทศน์สิกธรรมโกสัมพี ได้แสดงพระธรรมเทศนาจบลงแล้ว ถ้าหากญาติโยมปรารถนาสิ่งหนึ่งประการใดที่ไม่เหลือวิสัยที่มนุษย์ชนเราพึงปรารถนาได้แล้ว ย่อมเป็นคนสำเร็จทุกสิ่งทุกประการ ดังได้รับประทานวิสัชนามา เอวังก็มีด้วยประการฉะนี้ สา